เจียงใหม่ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง ได้มาพบปะศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ซึ่งวันนี้ก็เป๋นเจ๊าของวันอาทิตย์ ตรงกับวันตี้ 12 เดือนกุมภา พ.ศ. 2566 เดือน 5 แฮม 7 ค่ำ ค่ำว่าเป๋นวันอาทิตย์ ศรัทธาญาติโยมตังหลาย มาวันนี้ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม วันนี้อาตมาภาพมาจ๊ามาขวายสักหน้อยนึ่ง ตี้มาจ๊ามาขวายนี่บ่ใจ้อะหยังล้ำเหลือ ศรัทธาญาติโยม อาตมาภาพนั้นปลุกนาฬิกาผิดไป ศรัทธาญาติโยม มาแล้วก็รีบเก็บครอบเก็บครัว ดีละ อาตมาภาพได้เตรียมข้อมูลไว้เมื่อตะวาละ ศรัทธาญาติโยม ก็ว่า โอ้ ขวายแล้วลอแน่ เอกอะ ธรรมดาของสังขารของคนอายุนักเนาะ ศรัทธาญาติโยม มาแล้วศรัทธาญาติโยม ก็อนุโมทนาขอบคุณเจ้าของสถานีวิทยุเสียก่อนเนาะ เพราะว่าเปิ้นมีเมตตาหื้อกับหมู่เฮาต้านตังหลาย และขอขอบพระคุณต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. คลื่นสีขาว ตี้หื้อเมตตาเกล้ากับผมได้มาพบปะศรัทธาญาติโยมในต๋อนเจ๊านี้ และขอขอบพระคุณเจ้าของสถานีตี้ได้นำเสียงของอาตมาภาพไปเถิงบ้านเถิงจองเถิงหอเถิงเฮือนเนาะ ก็อนุโมทนากับสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาวัฒนธรรม วัดฝายหิน 104.50 อำเภอเมือง จังหวัดเจียงใหม่ และอนุโมทนากับเจ้าของสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และอนุโมทนากับสถานีวิทยุดินแดนถิ่นล้านนา บ้านโรงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.55 และสถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ FM 106.25 สถานีวิทยุเด็ดเดี่ยวเรดิโอ FM 96.75 บ้านโจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ อำเภอเมือง จังหวัดลำปาง 103.00 และสถานีวิทยุวิทยาลัยเทคโนโลยีการจัดการ กพ แม่เมาะ ลำปาง FM 99.50 ขออนุโมทนาสาธุด้วยเน่อ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้นำศรัทธาญาติโยม อี่ป้ออี่แม่นั้นเข้าสู่ในก๋านไปไหว้พระพุทธเจ้า ไหว้พระธรรมเจ้า ไหว้พระสังฆเจ้า เพื่อหื้อเป๋นมงคลตี้หลับตี้นอนของศรัทธาญาติโยม ตั้งแต่เวลานี้เป๋นต้นไป เอ้า ตื่นแล้วเนาะ ตื่น ตื่น ตื่นเน่อ ตื่น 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 เอา พร้อมแล้ว กราบพระเน่อ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมัตตาตัง เม นาตัง กัมมัตตานาถะ จาติโย เม นาโถ อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยัจจามิ พุทธานุสสติกัมมัฏฐานัง เตถะเม ภันเต อะหัม ภันเต ปิติ อุปาจารสมาธิง ยัจจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสา โลมา นาขา ทันตา ตะโจ มะสัง มะอาโร อัจฉิ อัจฉิ มิจจัง วัคคัง หัตตายัง ยะกะตัง กิโลมะกัง ปิหะกัง ปะปะสัง อันตา อันตา คุณัง อุตตาติยัง กะเตสัง เป๋นอันเสพอัง อุปุโร อิตัง เสโต เมโต อัสสุ วะสา คิงโก สิงคานิกา ละฉิกา มุตตัง มัตตะเก มัตตะลุง กันติตะวะติง สังกะตัง อะยัง อันตะภะโว อะนิจจัง ทุกขัง อะนัตตา อะสุจิ อะสุภัง อิมัง กัมมัฏฐานัง ปุณฑะตะโวติ อะจิรัง วะตะยัง กะโย ปะทะวิง อะธิเสสะติ สุนโท อะเปตะวิญญาโณ นิรัตถัง วะ กะลิงคะลัง ปะทะวีธาตุ อาโปธาตุ เตโจธาตุ วาโย โลวะโย ตะโต รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันโธ ปัจจขันธา อัจจตา ปะหิตา สังขารา อนิจจา ทุกขา อนัตตา วิปัสสินา ธัมมา อนิจจา วะตะ สังขารา อุปัททวายะธัมมิโน อุปัทธิตวา นิรุชชันติ เตสัง อุปะสะโม สุโข นะมา รูปัง อนิจจัง ตยาติตา นิจจัง วะตะ นิปปตา นะมา รูปัง ทุกขัง ยัตเตนะ สุขัง วะตะ นิปปตา นะมา รูปัง อนัตตา นิจจัง วะตะ นิปปนัง สะรัง วะตะ นิปปนัง นิปปนัง ปะระมัง สุขัง ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน ไมตรีเมตตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ศีลาปารมีสัมปันโน ศีลาอุปปารมีสัมปันโน ศีลาปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมา มีสัมปันโน เนกขัมมาอุปปารมีสัมปันโน เนกขัมมาปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมี วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน ไมตรี ตากรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมี ปันโน อธิฏฐานะอุปปารมีสัมปันโน อธิฏฐานะปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา ตาปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน ไมตรี ตากรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะ ปารมีสัมปันโน ทัสสะ อุปปารมีสัมปันโน ทัสสะ ปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา พุทโธ โน อนันตะริกุณโณ วะตะโสภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลาปารมี บังออกดาบ เมตตาปารมี ผับแผ่ตังปืน ทานะปารมี อื้อเป๋นปืนตังต่อ อุเบกขาปารมี อื้อก่อเป๋นเวียงสัจจะ มีแวดระวังดี เป๋นไม้เต๊าขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี พระปราบปราบไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรตทุกตะเวเตศ ดังธรณีอัศจรรย์ เสือเหมือนพันอยู่กว้าง น้ำนาตี้กว้างต่อกว้าง แตกตี้ฟองนานอง นอเป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถาน พระพุทธังเลยจุ่งมาไปโผดโจง มาอนุญาตโผดโผดผู้ข้าแต๊ดีดี แม่นางธรณีออกมาลีดม้วยผมอยู่ข้างธาตุ จังไรขาดขะงาสับป๊นดินป๊นน้ำ ลิงโพงพระไพรขอฮับตราบเต้าพญามาร เอาอาปุนกัวกราบยกมือต้นหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น บุญสมปันอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้หลังก็ได้กัน ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนหา ก็จักว่ามาไกลได้ พระเจ้าก็ได้ไหว้พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธาอินทา ธัมมะอินทา สังฆะอินทา สะแม่ธรณี อยู่เหนือน้ำอยู่กลางแผ่นดิน กันกาละนึกกึ๊ดเถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมารักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้า และเจ้าของสถานี กู้สถานี และต้านผู้ฟังจุคนคน วันนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โปก ธัมมัง ปิ สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม อาตมาภาพได้นำศรัทธาญาติโยมได้เข้าไปกราบพระพุทธเจ้า ได้เข้าไปไหว้พระพุทธเจ้าเรียบร้อยแล้วศรัทธาญาติโยม ก็มาต๋อนเจ๊านี้ศรัทธาญาติโยมก็เอาบ่สุดสักกำเนาะ ศรัทธาญาติโยมเนาะ มาเอาบ่เสี้ยงบ่จบสักกำ เอาแหมเกิ่งนึ่ง ค้างแหมเกิ่งอยู่ ติดศรัทธาญาติโยมไว้อาทิตย์หน้าเน่อศรัทธาญาติโยม เพราะว่าเวลามันก็ล่อยก้นมาศรัทธาญาติโยมเนาะ ล่อยก้นมาอย่างกะ อาตมาภาพขอขอบพระคุณอนุโมทนากับศรัทธาญาติโยมตี้เข้ามาผ่อในเฟซในไลน์ ก็อนุโมทนากับแม่นงรัก พิษทองจา โยมแจ่มจันทร์ ศรีล้อม ตี้เข้ามา โยมสรินทิพย์ โยมใส่ผล กันทยวง ตี้เข้ามาดูเนาะ แล้วก็โยมสลินทิพย์ และก็หลายผู้หลายคน ต้านพัตวานตุ๊เจ้าเนาะ เปิ้นก็เข้ามาผ่อ ไหว้สาเน่อ อนุโมทนาสาธุโตย และก็เป๋นภาษาอังกฤษ อาตมาภาพอ่านบ่ได้ก็ขอสุมาอภัยตวยเน่อ แต่ว่าเข้ามาผ่อ เข้ามาผ่อกั๋นจัดหลุมจัดหลายเนาะ ศรัทธาญาติโยมเนาะ มาแล้วศรัทธาญาติโยม วันนี้อาตมาภาพก็ขอบคุณ ก็ต้านเจ้าภาพก๋านเตสน์ในวันนี้เน่อ เจ้าภาพก๋านเตสน์ในวันนี้ก็อนุโมทนากับต้านเจ้าภาพ อันนี้จาวบ้านก๋อย ศรัทธาญาติโยม เจ้าภาพก๋านเตสน์ในวันนี้ก็แม่ศรีธร ชัยประการ แม่เสาวรักษ์ ชัยประการ ตี้เป๋นเจ้าภาพในวันนี้ กู้แฝดสองเกือ ได้เป๋นเจ้าภาพในวันนี้เน่อ ส่วนแม่เพ็ญขาวเตี้ยเนี่ยก็คงจะเป๋นเจ้าภาพในติ๊ดหน้าเนาะ ก็อนุโมทนาติ๊ดหน้าแม่เพ็ญขาวเตี้ยเน่อ เอาแม่เพ็ญขาวเตี้ยก็เกียมรายจื้อไว้หา ตี้ว่าตี้ตกค้างตี้โทรหาอาตมาภาพแต่เจ๊านี่นะ เกียมละไว้เน่อ หลังจากตี้อาตมาภาพบ่ฮู้เปิดสายก็อ่านก็ได้ แตนอาตมาภาพเนาะ บางครั้งอาตมาภาพอาจจะเขียนบ่เต้าบ่ตัน ก็ตะวานี้ก็ฝากขอบคุณแม่อำพร กันทมีกั๋นเนาะ บ้านสันเหมือง ตี้มาร่วมทำบุญเตี้ยรายจื้อหื้ออาตมาภาพ อนุโมทนา แม่ของแม่จะ เพ็ญขาวเตี้ยนั้นก็โอนเข้าสบัญชี วันนี้จะติดทองแล้วเน่อ ศรัทธาญาติโยม วันนี้จะทำก๋านติดทองพระเจ้าพระประธานตี้อาตมาภาพนั้นบอกบุญศรัทธาญาติโยมแผ่นละ 20 บาท วันนี้จะ คงจะแล้ววันนี้ละ ศรัทธาญาติโยมทำทุกวันทุกวัน โอ้ ศรัทธาญาติโยม ติ๊ดตี้แล้วบ่ได้มาพบปะศรัทธาญาติโยมสักกำ ติ๊ดตี้แล้วนั้น อาตมาภาพได้ไปฮับรางวัล จะว่าสาวเสมาก็ใจ้ หยังฮู้ศรัทธาญาติโยมเปิ้นฮ้อง พระโพธิ หยังฮู้ลืมไปละหั้น อาตมาภาพว่าเสมาก็ได้ อ้อ มันคล้ายเสมาธรรมจักรนี่ ปุ้น ตี้กรุงเทพฯ ศรัทธาญาติโยม ไปกั๋นสามคน สามคนสี่คน ตุ๊คนขับ ศรัทธาญาติโยม โอ้ ตี้วัดอื่นนี่เปิ้นไปกั๋นนัก ไปกั๋นหลาย ศรัทธาญาติโยม ปิ๊กมาก็ โอ้ ว่าสังขารของคนนี่มันบ่แน่บ่นอนแต๊ๆ เน่อ ศรัทธาญาติโยม ปิ๊กมาล้มได้ 2 วันก่อน บ่ใค่ลึกเนื้อใค่ลึกตั๋ว แต่ก่อนนี่ โอ้ ศรัทธาญาติโยม เปิ้นว่าสังขารธรรมเนี่ยเป๋นเรื่องธรรมดา อาตมาภาพก็ 61 โอ้ แฮงหมดแต๊ๆ เน่อ ศรัทธาญาติโยม ก่ำลังฟื้นมา จะว่าเป๋นไข้ก็บ่ใจ้ มันสลับเนื้อสลับตั๋วนะ กำเมืองเฮาเนาะ คนเมืองเฮานึ่งฮู้ละ สลับเนื้อสลับตั๋ว วันนี้เป๋นจะใดบ่ฮู้ อาตมาภาพก็บ่ได้ฉันยาสักอย่าง ก็พักผ่อนไป มันก็ดีขึ้นมา มาแล้วศรัทธาญาติโยมก็จะได้นำธรรมะ คำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาเตสน์ ได้มาอู้ ได้มาจ๋า แล้วเฮาก็จะฟังธรรมต๋อน 5 โมงก็เน่อ ศรัทธาญาติโยม ลากยาวเลย ธรรมะ ปริศนาธรรมวันนี้ ของบ่ดีฟังจะไปฟังเน่อหู ของบ่ดีดูจะไปดูเน่อต๋า ของบ่ดีจ๋าจะไปจ๋าเน่อปาก ของบ่ดีอยากจะไปอยากเน่อต๊อง ของบ่ดีย่องจะไปย่องเน่อตั๋ว ของบ่ดีกั๋วจะไปกั๋วเน่อใจ๋ ของบ่ดีไปจะไปไปเน่อตี๋น ของเปิ้นมีก้ามีศีลจะไปเปียเน่อมือ ของเปิ้นเล่าเปิ้นลือก็หื้อพิจารณาด้วยปัญญา ศรัทธาญาติโยม เนี่ย ตี้อาตมาภาพจะได้มาอู้มาจ๋าหื้ออี่ป้ออี่แม่ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ได้สดับฮับฟังในต๋อนเจ๊านี้ เป๋นก๋านขอบคุณศรัทธาญาติโยม ตี้ใจ๊ก๋านสนับสนุนอาตมาภาพมาโดยตลอด ของบ่ดีฟังจะไปฟังเน่อหู คนเฮาศรัทธาญาติโยมจะตุ๊กข์ จะบ่สบาย จะบ่ม่วนอกบ่ม่วนใจ๋เนี่ย หูนี่เป๋นเรื่องสำคัญนะ ศรัทธาญาติโยม หูนี่เป๋นเรื่องสำคัญเหมือนกั๋น ศรัทธาญาติโยม ธรรมตี้อาตมาภาพจะมาเตสน์แหมบึดนึ่งเนี่ย เปิ้นนึ่งว่าเอาออกสิ เปิ้นนึ่งว่าธรรมตี้อาตมาภาพจะมาเตสน์บึดนึ่งนะ โอ้ ก็เกี่ยวกับหูกับปากกับจ๋าของเฮาเนี่ย ศรัทธาญาติโยม ตี้อาตมาภาพจะเตสน์แหมกำเนี่ย มันเข้านักเหมือนกั๋นนะ ศรัทธาญาติโยม คงบ่ดีฟังเนี่ย บ่ฟังเนื้อหูเนี่ย หูของคนเฮาเนี่ย มันชอบฟังหาเรื่องตี้มันบ่ไร้สาระประโยชน์ ถ้าเฮายิ่งเฮาฟังนัก ก็ยิ่งทำเฮาเนี่ยตุ๊กอกตุ๊กใจ๋ ศรัทธาญาติโยม คนเฮาจะตุ๊กบ่ตุ๊กก็ตี้หูเนี่ย ศรัทธาญาติโยม เอาไปฟังตี้สิ่งตี้มันบ่สมควรดีฟัง เปิ้น เฮาตื่นขึ้นมาได้ยินเสียงอย่างวันนี้เจ๊าเนี่ย ศรัทธาญาติโยมได้ยินเสียงอาตมาภาพไหมนะ ได้สวดมนต์หื้อศรัทธา ได้ปาญาติโยมได้ฟังธรรมะเนี่ย เป๋นเสียงมงคลลอ เป๋นเสียงมงคล เนี่ย ของบ่ดีฟัง จะไปฟังเนื้อหู เนี่ย ของบ่ดีดู จะไปดูเนื้อต๋า ต๋านี่ก็สำคัญนะ ศรัทธาญาติโยม ต๋านี่ก็สำคัญอย่างยิ่งเหมือนกั๋น สิ่งตี้เฮาบ่ดีผ่อ เฮาก็บ่ผ่อ สิ่งตี้มันจะเป๋นเรื่องเป๋นราว อาจจะบ่ใจ้ความจงความจริงก็ได้ ก็มันก็จะทำหื้อเฮาเนี่ยตุ๊ก ตุ๊กเนี่ย ศรัทธาญาติโยม เอามันเข้าไปตางต๋าเฮา ต๋าหันก็กิเลสตัณหาก็จะเกิดขึ้น หูเฮาได้ฟังเปิ้นเล่า เปิ้นนี้ สิ่งตี้มันบ่ใจ้ก็จะทำหื้อเฮาตุ๊กใจ๋แบกไป กำโบราณครูบาอาจ๋ารย์เปิ้นว่า สิ่งอันใดตี้มันหนัก เฮาก็ปลงวางหื้อมัน แล้วจิตใจ๋เฮาก็จะสบาย พุทธเจ้า พระธรรมเจ้า พระสังฆเจ้านั้นก็จะมาปกปักฮักษาตั๋วเฮาและใจ๋เฮา ของบ่ดีจ๋าจะไปจ๋าเนื้อปาก ของบ่ดีอู้บ่ดีจ๋า สิ่งตี้มันจะทำหื้อคนอื่นตุ๊กอกตุ๊กใจ๋ สิ่งตี้มันบ่ดีบ่ควรเนี่ย ตี้มันนี้เฮาก็บ่ดีนี้ละ ศรัทธา จะบ่ดีจ๋า จะไปจ๋าเนื้อปาก เอาคนนั้นมาเล่า เอาคนนี้มาจ๋า หื้อเปิ้นได้เสียหายก็ดี สิ่งตี้เฮาบ่ดีอู้บ่ดีจ๋า ตี้มันบ่เป๋นมงคลกับตั๋วเฮา ตี้มันบ่เป๋นมงคลกับตั๋วคนอื่น มันก็จะทำเฮาเนี่ยตุ๊กใจ๋ ศรัทธาญาติโยม เพราะฉะนั้น หู ต๋า ปากเนี่ยเป๋นจระเข้เหมือนกั๋นนะ ศรัทธาญาติโยม อันตรายนะ ศรัทธาญาติโยม หูเฮาได้ฟังสิ่งตี้มันบ่เป๋นมงคล เสียงเปิ้นเล่า เปิ้นเล่า นั่นเล่านี่ ก็มันก็เป๋นธรรมดาเนาะ ต๋าเฮาในสิ่งตี้เฮาก็ดูในคนสิ่งตี้มันเป๋นมงคล หื้อมันเป๋นมงคลกับชีวิตของเฮา และปาก ปากนี่ก็ไปอู้ไปจ๋าในสิ่งตี้มันเป๋นมงคลกับตั๋วเก่า และเป๋นมงคลกับคนอื่น และอู้จ๋าหื้อมันเป๋นสาระประโยชน์กับคนตังหลาย ปากนี่จะทำหื้อคนแตกแยกกั๋นก็ได้ ศรัทธาญาติโยม หื้อคนฮักกั๋นก็ได้ หื้อคนอย่างล้มระเนระนาดก็ได้ ปากนี่นะ ศรัทธาญาติโยม ของบ่ดีอยากจะบ่อยากเนื้อต๊อง ของบ่ดีอยากบ่ดีกิ๋นน่ะ เฮาก็ห้ามต๊อง ห้ามจิต ห้ามใจ๋ ต๊องเฮาเนี่ยก็เรื่องสำคัญ สิ่งตี้เฮามันเป๋นอันตรายกับต๊องกับไส้เฮาเนี่ย เฮาก็ละเหีย ศรัทธาญาติ ของบ่ดีย่องจะบ่ย่องเนื้อตั๋ว ตั๋วของเฮานี่เหมือนกั๋นนะ ศรัทธาญาติโยม จะไปตี้หั้น จะไปตี้นี่ มันจะสมควรตี้เฮาจะใส่ไปก่อ เนี่ย เฮาไปวัด เฮาใส่อันสั้นหื้อเปิ้นนี้ มันจะดีก่อ เฮาไปงานศพ มันบ่ดี มันบ่ดีด้องบ่ดีนี้ เฮาก็จะดีก่อ เนี่ย เฮาต้องฮู้สถานตี้ตี้เฮาจะไป ศรัทธาญาติโยม เนี่ยว่า ของบ่ดีย่องจะไปย่องเนื้อตั๋ว ของบ่ดีกั๋วจะไปกั๋วเนื้อใจ๋ สิ่งอันใดตี้เฮาทำเพื่อเป๋นสาระประโยชน์หื้อกับคนตังหลาย สิ่งอันใดตี้เฮาทำแล้วหื้อคนตรงข้ามนั้นได้สบายอกสบายใจ๋นั้น เฮาก็บ่ต้องกั๋ว สิ่งนั้นก็จะเป๋นมงคลกับเฮาตลอดไป บางครั้งเฮาได้ไปจ้วยเติมเตียมแท่งสิ่งตี้มันเป๋นมงคล เฮาก็จ้วยไป ศรัทธาญาติโยม โอ้ อาตมาภาพนี่ตั้งเป๋นคู่เป๋นคนนี่จ้วยคนนักเหมือนกั๋นเน่อ ศรัทธาญาติโยม จ้วยไปแล้วหายฉุยไปก็มี โอ้ อาตมาภาพจดอะหยังไว้ละ ตี้จ้วยเขาว่าจดไว้ วันนี้ได้ทำอะหยังไว้ เขาเตื้ออาตมาขี้ลืมละ อ๋อ ขี้ลืมก็มี พระอาตมาภาพก็จดไว้ จ้วยแล้วก็หายไปก็มี เป๋นเรื่องธรรมดาของคนเฮาเนาะ ของบ่ดีกั๋วจะไปกั๋วเนื้อใจ๋ ของบ่ดีไปจะบ่ไปเนื้อตี๋น เนี่ย ของบ่ดีไปนะ เฮาตี๋นเฮาก็ห้ามเหีย สิ่งตี้มันบ่เป๋นมงคลก็ไปบ่อนไฮไพโลอะหยัง สิ่งตี้เฮาจะไปลักไปหนีเปิ้นเนี่ยกะ ไปลักข้าวไปลักของ มันก็จะเป๋นตุ๊กข์กับป้อกับแม่ ของบ่ดี ของบ่ดี ของเปิ้นมีก้ามีศีล จะไปเปียในมือ อันนี้สำคัญ ศรัทธาญาติโยม ศีลเปิ้นก็ตึงบอก ของบ่ดีกามบ่ดีถือนะ เฮาจะไปถือ ของตี้มันจะผิดนี่นะ เฮาจะไปตี้ ไปตี้จ้ำมัน บอกหื้อมือ และเตือนจิตเตือนใจ๋ตั๋วเก่า ของเปิ้นเล่าเปิ้นลือเนี่ย หื้อหมู่เฮาตังหลายเนี่ย พิจารณากั๋น ยิ่งบ่าเดี่ยวสมัยขี้เหล้า จะศรัทธาญาติโยม มาตึงเฟซตึงไลน์ หั้นเป๋นหั้น หั้นนี่เป๋นนี่อะ เพราะฉะนั้นเฮาก็ต้องฟัง ต้องใจ๊ปัญญา ฟังและใจ๊ปัญญา สิ่งนั้นมันจะเป๋นความจริงก่อยอะ เนี่ย ศรัทธาญาติโยม ตึงมาอู้มาจ๋า มาเล่ามาบอกหื้อศรัทธาญาติโยมหมู่เฮาต้านตังหลาย ของบ่ดีฟัง จะไปฟังเน่อหู ของตี้ฟังเฮาก็ฟังบ่าเดี่ยวเนี่ย ศรัทธาญาติโยมเนี่ย ฟังธรรมะเมื่อเจ๊ายามเจ๊าเนี่ย อยู่ในตี้นอนเนี่ย เฮาก็ฟังไป ห่มผ้าก็ฟังไป มันก็เป๋นมงคลกับเฮาลอ อาตมาภาพนำอี่ป้ออี่แม่เนี่ย ไหว้พระสวดมนต์ตะกี้ อิติปิโสภะคะวา ไหว้เถิงคุณพระพุทธเจ้าเนี่ย ไหว้เถิงคุณพระธรรมเจ้า ไหว้เถิงคุณพระสังฆเจ้าเนี่ย มันเป๋นมงคลเฮาละ ศรัทธาญาติโยม ของบ่ดีดู จะไปดูเน่อต๋า สิ่งอันใดตี้มันต๋าเฮาเนี่ย เฮาก็ปิดเหีย ยังมีพญาเจ้าเมืองกาฬสีเนาะ ศรัทธาญาติโยม มีพญาเจ้าเมืองกับฤๅษีเนาะ ฤๅษีนั่นน่ะ เมื่อก่อนนี่อยู่ในป่านะ ศรัทธาญาติโยม อยู่ในป่าแล้วก็ไปหันฤๅษีเนี่ย พญาเจ้าเมืองไปหันฤๅษีตี้ในสวนอุทยานเนี่ย แล้วก็ปิ๊กมา ต้านตังหลาย ปิ๊กมา พญาเจ้าเมืองน่ะ เอาทรายเนี่ยผูกแก่นต๋า ทำหื้อกะต๋าบอด แล้วก็สร้างความตกอกตกใจ๋หื้อหมู่เสนาอามาตย์ว่า ตะวานี่กะต๋า พระเจ้า พญาเจ้าเมืองเฮาก็จัดดีอยู่นะ มันหยังแก่นต๋าบอด ก็เลย เอ๊ะ ก็เลย หมอโหรหลวงนั่นก็เลยกึ๊ดจะว่า เอ๊ะ มันมีเคราะห์ มันมีหยัง พญาเจ้าเมืองหนึ่งเป๋น ก็เลยเตียวไปต๋ามนั้น แต่ละคนถามว่า โอ้ ไปหันใส่สิ่งบ่ดิบบ่ดี แล้วกั๋วได้อู้ได้จ๋า ก็เลยเอาทรายนั้นผูกแก่นต๋า อันเนี้ยต้านตังหลาย นี่ เพราะฉะนั้นสิ่งตี้เฮาบ่ดีดูเนี่ย เฮาก็บ่ต้องไปดูละ สิ่งตี้มันบ่เป๋นมงคล เฮาก็บ่ต้องไปผ่อละ อาตมาภาพนี่พยายามจะหลบจะหลีก จะพยายามดูในสิ่งตี้ดีของคนตังหลาย สิ่งอันตี้มันบ่ดีของคนตังหลาย อาตมาภาพจะพยายามจะเก็บ จะทับ จะถมไว้เหีย มันเป๋นมงคลกับเฮานะ ศรัทธาญาติโยมเนาะ ทำหื้อสบายอกสบายใจ๋ สิ่งบ่ดีจ๋าจะบ่จ๋าเน่อปาก อันตี้เฮาบ่ดีอู้บ่ดีจ๋า ตี้มันจะทำหื้อเป๋นแตกแยก แยกแหงแดนหางก๋าน เฮาก็พยายามหลีกเลี่ยง บ้านเมืองเฮาเดือดร้อนเพราะหยัง เพราะกำปากเนี่ย ศรัทธาญาติโยม บ้านเหนือบ้านใต้บ่ถูกกั๋น ก็เพราะกำปากนี่แหละ ศรัทธาญาติโยม ของบ่ดีอยากจะบ่อยากเน่อต้อง เฮาก็พยายามห้ามต้องห้ามใส้ เป๋นสิ่งตี้มันบ่ดี ก็เหล้ายาป๋าปิ้ง สิ่งเสพติด ตี้บ้านเมืองเฮาเดือดร้อนกั๋นทุกวี่ทุกวันนี่เนี่ย ตี้มันอันตรายกับตั๋วเฮา ของบ่ดีย่องจะบ่ย่องเน่อตั๋ว เฮาไปงานใด มันสมควรตี้เฮาจะนุ่ง เฮาจะย่องไป เฮาก็ต้องทำหื้อตั๋วเนื้อตั๋วเฮามันดูดี ของบ่ดีกั๋วจะไปกั๋วเน่อใจ๋ ใจ๋ของคนเฮาเนี่ย ต้านตังหลาย ใจ๋เฮาจะไปวัดไปวา เฮาจะไปสวดก็ดี เฮาจะไปทำคุณงามความดีนี่นะ กับบ้านกับเมือง เฮาบ่ต้องกั๋ว ศรัทธาญาติโยม บางคน โอ้ กั๋วอะ กั๋วจิตใจ๋ ถ้าสิ่งอันตี้มันน่ากั๋ว เฮาก็ต้องกั๋ว สิ่งตี้มันบ่ดีนะ เฮาต้องกั๋ว สิ่งตี้มันดีนะ เฮาก็เก็บ เฮาต้องสู้ต่อไป เพื่อหื้อคนตังหลายมีความสุข เพื่อหื้อบ้านเมืองจุ่มเย็น หื้อบ้านเมืองนะจุ่ม หื้อมันเย็น หื้อมันได้เดือดร้อนกั๋น ของบ่ดีไป เฮาก็ห้ามตั๋วตี๋นเฮา สิ่งตี้มันบ่ดีไปก็คือบ่อนไฮโลก็ดี บ่อนก๋านพนันก็ดี ไปวัดไปวา ไปสร้างบุญสร้างกุศลนี่ ไปเต๊อะ มันก็ตึงดีกับเนื้อกับตั๋วเฮา ของบ่ดี ของบ่ดีเปีย ของเปิ้นมีก้ามีศีลจะบ่ดีเปียเน่อมือน่ะ ของเปิ้นมีก้ามีศีล เฮาจะไปยุบไปก๋ำ ศรัทธาญาติโยม ถ้ามันยุบมันก๋ำ ถ้ามันลุไหมน่ะ โอ้ เดือดร้อนน่ะ ศรัทธาญาติโยม ของเปิ้นเล่าเปิ้นลือก็หื้อเฮาเนี่ยพิจารณา เปิ้นเล่าในเฟซก็ดี เปิ้นเล่าในไลน์ก็ดี เนี่ย เฮาต้องใจ๊ปัญญา ในฐานะเฮาเป๋นคลื่นสีขาวก็ดี จะไปเจื้อเปิ้นเล่าหั้นเปิ้นเล่านี่ อันเนี้ย ศรัทธาเฮาต้องพิจารณา อันนี้อาตมาภาพนำสิ่งอันเล็กอันน้อยเนี่ย ศรัทธาญาติโยม มาอู้มาจ๋า แล้วอาตมาภาพก็จะได้เตศน์ธรรมหื้อศรัทธาญาติโยมเนาะ วันนี้อาตมาภาพก็จะมาแถมแหมเรื่องนึ่ง ศรัทธาญาติโยม วันนี้จะมาแถมหื้อศรัทธาแหมเรื่องนึ่ง อันนั้นคนเฮาน่ะเกิดมาเป๋นตุ๊กข์เพราะอะหยัง ศรัทธาญาติโยม เป๋นตุ๊กข์เพราะว่าเฮาแบก สิ่งตี้เฮาแบกเฮาหามไว้มันตุ๊กข์นะ ศรัทธาญาติโยม มันหนัก มันตุ๊กข์ มันเต่งเฮา เต่งอะหยัง เต่งจิตเต่งใจ๋เฮา ศรัทธาญาติโยม เต่งตั๋วเฮาแหม อย่างทุกวันนี้ศรัทธาญาติโยม หมู่เฮานั้นเป๋นตุ๊กข์เพราะอะหยัง ตุ๊กข์เพราะลูกนะ ลูกเนี่ยมีหลายลูกนะต้าน ลูกศิษย์ก็มีนะ ถ้าเป๋นตุ๊เจ้าก็เป๋นลูกศิษย์ ถ้าเป๋นอี่ป้ออี่แม่ก็เป๋นลูกบังเกิดเกล้า เป๋นลูกเฮาตี้เฮาได้เลี้ยงมา ตี้เกิดออกจากต๊องป้อต๊องแม่มา ก็บางคนก็สมกับลูก ครูบาอาจ๋ารย์บางคนก็สมกับลูกศิษย์ลูกหา ลูกศิษย์ลูกหาก็เตื้อมแท่งเหมือนกับป้อกับแม่ มันก็เป๋นบุญเป๋นกุศลกับเฮานะ ต้านตังหลาย ญาติโยมตังหลาย วันนี้ลูกนั้นมีอยู่ประมาณอยู่สี่ลูกด้วยกั๋น ห้าลูกด้วยกั๋นนะ อาจจะถูกตรงใจ๋กับศรัทธาญาติ บางคนบ่ตรงใจ๋กับลูกกับฟ้า อันนี้เน่อ ลูกตี้อาศัยมาเกิดเนี่ย ลูกบางคนอาศัยต๊องแม่มาเกิดตะอั้น ศรัทธาญาติ เกิดผุดออกจากต๊องป้อแม่เลี้ยงดูส่งเสีย ฮ่ำเฮียนเรียบร้อยแล้วก็ โอ้ หนีไปตี้อื่นเนี่ย ป้อแม่บ่สบายเนี่ย บ่หันมาใจ๋แหมลำอะ ศรัทธาญาติโยม มันนึกเถิงว่า ไอ้ก็เปิ้นเถิงว่า มันนึกเถิงกำกลอนกลอนบทนึ่งเนี่ย แม่กอดลูกไว้บ่หื้อห่างเห อุ้มจ่อมในเปลหลับเต๊อะลูกหล้า ลูกม้อยหลับต๋า แม่โล่งซวยซักผ้า อิดถุยโรยราฟั่งฟ้า ฝนตกสุยๆ ผ้าอ้อมมอกยาว เอามาตากแห้งอมควัน กันลูกตื่นแล้วก็ลูกจะกวน อุ้มจี๋ลำดวนอาบน้ำป้อนข้าว คนเฮาเหยปอดาแก่เฒ่า หันว่าป้อแม่แก่เฒ่าบ่สบาย บ่หันมาใจ๋แหมลำ กันเฮาตุ๊กข์จ๋นป้อแม่จ้วยก๊ำ มีแก่หื้ออภัย ความฮักอย่างอี้จักหาตี้ไหน สุดประเทศไทยหาตี้ไหนบ่ได้ หาตี้ไหนบ่ได้ อี้อะ กำกลอนเปิ้นตึงเนาะ ถ้าหมู่เฮาต้านตังหลายนึกเถิงนะ เอ ถ้าเฮาเกิดเข้ามาแล้วมันหายไป เฮาก็นึกว่า โอ้ ลูกนี่มันอาศัยต๊องมาเกิดบ่ได้ เฮาก็กึ๊ดอีก มันก็เป๋นบุญกับเฮา ศรัทธาญาติโยม บางครั้งป้อแม่นะก็ตุ๊กอกตุ๊กใจ๋กับลูกกับเต้านะ ศรัทธาญาติโยม สอง ลูกประเสริฐฮู้คุณ แน่ ลูกประเสริฐฮู้คุณเป๋นจาใด ศรัทธา ลักษณะลูกประเสริฐฮู้คุณ เฮาเกิดมาแล้ว เฮาส่งฮ่ำส่งเฮียน ได้ดิบได้ดีละ เลี้ยงดูป้อเลี้ยงดูแม่ เอาป้อแม่ไปโฮงหยูกโฮงยา แน่ เอาป้อแม่ไปโฮงหยูกโฮงยา ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ใค่อยากกิ๋นหยังดูแล แม้นว่าจะเอาลูกเอาผัวลงไปอยู่ตี้อื่นแล้วก็ยังมาดูแลป้อดูแลแม่ บางคนเนี่ยปิ๊กมาอยู่กับป้อกับแม่ก็มีนะ ต้านตังหลาย คนเฒ่าบางคนเนี่ย โอ้ เป๋นคนเฒ่าตี้เหงาเน่อ เหงากึ๊ดเถิงหาลูกหาเต้า ลูกเต้าบ่มาแอ่วหา ไอ้กะเลี้ยงมาแล้ว บางคนก็จ่ม ศรัทธาญาติโยม แต่ว่าอาตมาภาพก็เจอคนคนนึ่ง ศรัทธาญาติโยม แต่วานี่นะ แต่วานี่อยู่วัดนี่เจอคนคนนึ่ง โอ้ เจอมาเมื่อสมัย เมื่อก่อนอาตมาภาพได้หัน โอ้ คนนี้หน้าต๋าดีเน่อ ศรัทธาญาติโยม มีเงินเมืองทองต๋อนอายุหนุ่มเนี่ย ซื้อหั้นซื้อนี่ไว้ โอ้ บ่าเดี่ยวแก่เฒ่า วันนั้นแต่ว่ามันซื้อนี่มา เอาขอสตางค์อาตมาภาพก็หื้อไป ว่า โอ้ ป้อก็มีลูก แม่ก็มี ป้อก็มีลูกเหมือนกั๋น มีหมด แต่บ่ได้ใจ๊ บ่ได้อาศัยกิ๋นเงินเดือนคนเฒ่า โอ้ อาตมาน้ำต๋า พอนึกเถิงโยมป้อโยมแม่อาตมาภาพ ต้านตังหลาย น้ำต๋าผ่อ ถามว่า เออ ลุง โยมต้องก๋านอะหยัง เปิ้นว่าต้องก๋านสตางค์สักหน่อยอะ เต้าใดอะ อาตมาหื้อเปิ้นไป 300 สตางค์ เมินนักแก่หื้อไปน่ะ แต่ว่านี่หมดจดมาตี้วัด ขี่รถ เอ๊ะ ต๋าเปิ้นมาหยัง โอ้ ว่าเอาสตางค์ใส่ซองหื้ออาตมาภาพ ตี้อาตมาภาพปอลืมไปละ โอ้ เปิ้นว่าขอบคุณเน่อ ตี้วันนั้นเอาไปซื้อยา โอ้ มันก็เป๋นบุญกับอาตมาภาพเนาะ อันเนี้ย เปิ้นเอาไปใจ๊ถูกต้อง อาตมาภาพก็ดีใจ๋ โอ้ ไปว่าขี้ดอกหื้ออาตมาภาพแหมซาวอะ เตซองแต่ว่านี่นะ จะไปซื้อขัว โอ้ ว่า โอ้ ว่า ก็เลยปั่นป่อนหื้อเปิ้น ก็ขอเปิ้นหายจากโรคภัยไข้เจ็บนานาต่างๆ ลูกเต้าตี้บ่ดูแลก็บ่เป๋นหยังละ ก็ได้อู้จ๋าเปิ้นเป๋นเรื่องธรรมดาเนาะ เป๋นเรื่องธรรมดา ก็อู้จ๋าเปิ้นก็น้ำต๋า โอ้ ศรัทธาญาติโยม อาตมาภาพก็ตกในใจ๋เหมือนกั๋น ก็อินดูเปิ้นเหมือนกั๋น มันเป๋นเรื่องธรรมดา ลูกประเสริฐฮู้กุณเนี่ย ฮู้จักกุณป้อกุณแม่ เติมแท่งป้อแม่ เวลาป้อแม่บ่สบายเนี่ย ศรัทธาญาติโยม โอ้ มาดูแลป้อดูแลแม่เหรอ ป้อแม่ต้องก๋านอะหยังก็หื้อหมด ศรัทธาญาติโยม จ้วยเติมจ้วยแท่งป้อแม่มาโดยตลอด ป้อแม่อยากอะหยัง จะมีก๋านมีงานอะหยัง ลูกตี้จะติดต๋ามต๋ามตวย สาม ลูกทวงบุญคุณป้อแม่เหรอ ลูกตี้ไหนมาทวงบุญคุณป้อแม่นะ อันตี้ป้อแม่น่าจะทวงบุญคุณลูกตี้เลี้ยงดูมา อันนี้ลูกนี่ทวงบุญคุณป้อบุญคุณแม่ หาว่าอี่ป้ออี่แม่เนี่ย เนี่ยเฮาได้ตุ๊กข์ ถ้าบ่มีอี่ป้ออี่แม่เฮาตึงบ่ตุ๊กข์ ตุ๊กข์จะใด มันบอกเองว่า โอ้ อี่ป้ออี่แม่นะ บ่แปะเซาะเงินเซาะทองไว้หื้อเฮา บ่าเดี่ยวนี้เฮาก็ตุ๊กข์แต๊ตุ๊กข์ว่าอะ ไปฮับจ้าง ฮับจ้างกิ๋นเนี่ย ถ้าเฮามีป้อแม่เฮาตึงบ่ตุ๊กข์ละ โอ้ ก๋านทวงบุญคุณกับป้อกับแม่ว่า ความจริงป้อแม่หื้อมาตั้งแต่เกิดแล้ว ศรัทธาญาติโยม หื้ออะหยัง หื้อจีวิตเฮานั่นแหละ หื้อจีวิตเฮามา เปิ้นหื้อเฮากู้อย่าง เปิ้นหื้อแก่นต๋า เปิ้นหื้อหูปาก หื้อหูดัง หื้อนิ้ว หื้อมือ หื้อครบ 32 ประก๋านเนี่ย หื้อเฮาก็ต้องมาสร้างเอาคนเดียว อาตมาภาพนี่สร้างเอาคนเดียวแต๊ๆ นะ ศรัทธา ได้รับก๋านสนับสนุนอย่างต้านพระครูอภิวัฒนวิกรม ได้รับสนับสนุนอย่างบรรดาศรัทธาญาติโยมต้านผู้ฟังเนี่ย ได้หื้อก๋านสนับสนุนอาตมาภาพ อาตมาภาพก็มีในจิตในใจ๋ บางสิ่งบางงานอาตมาภาพบ่ได้ไปพบปะศรัทธาญาติโยมก็ขอสุมาอภัยตวยเนาะ เรียกว่าลูกทวงบุญคุณป้อแม่ ลูกเห็นแก่สมบัติ โอ้ ลูกบางคนเกิดมา โอ้ บ่ได้กลับมาถาม อี่ป้อจะแบ่งนาเมื่อใด อี่ป้อจะแบ่งประกันชีวิตหื้อเฮาเมื่อใด เนี่ย ว่าสะปะสะปัน เปิ้นยังบ่ต๋ายแบ่งเขป้อแม่ แบ่งตี้ แบ่งสวนลำไยหื้อ ฟังกับเมียของเปิ้น ฟังกับลูกเต้าโตเก่า เมื่อป้อแม่แบ่งหื้อแล้วก็เอาไปขายกิ๋นหมด ศรัทธาญาติโยม บางคนตุ๊กข์มาก็ปิ๊กมาหาป้อ ปิ๊กมาหาแม่ หมู่ป้อแม่บ่ฮู้เยียะจะใดก็เลยจ้วยเติมแท่ง ก็เลยป้อแม่ก็เลยตุ๊กข์ ต้องฮอดไปเต๊าต๋าย ศรัทธาญาติโยม คนเฒ่าตุ๊กข์เต๊าต๋าย เพราะใผ เพราะลูก เพราะเต้าบ่ฮู้กุณ ศรัทธา ลูกเห็นแก่สมบัติ ลูกตัดสายฮกขาด เนี่ย ตัดสายฮกขาดจะใด อี่ป้ออี่แม่ ก็คือหมายความว่า โอ้ บ่หันหน้าลูกเต้า บ่หันหน้าป้อหน้าแม่ ป้อแม่ต๋ายก็บ่หันมาตะ มาจ้วยเติมแท่ง มากิ๋นมาตานหื้อ ว่าลูกตัดสายฮกขาด คือเกิดมาแล้วหายแซ็บหายสวย หรือว่าโขดกำป้อกำแม่ โขดตี้ป้อแม่สอน เลยบ่มาเยี่ยมมาใจ๋ ป้อแม่ต๋าย ป้อแม่เสียก็บ่มา อันเนี้ยเปิ้นบอกว่า ลูกอาศัยมาเกิด สอง ลูกประเสริฐฮู้กุณ สาม ลูกทวงบุญคุณป้อแม่ สี่ ลูกเห็นแก่สมบัติ ห้า ลูกตัดสายฮกขาด ลูกตี้ดีก็คือลูกประเสริฐฮู้กุณเนี่ย ฮู้กุณป้อ ฮู้กุณแม่ ศรัทธาญาติโยม ฮู้กุณป้อ ฮู้กุณแม่ เนี่ย อันเนี้ยศรัทธาญาติโยม อาตมาภาพถึงได้นำมาเล่ามาอู้มาจ๋าในต๋อนเจ๊านี้ อาตมาภาพก็เลยมีเรื่องนิทานมาเล่าหื้อศรัทธาญาติโยม นิทานนี้ก็เป๋นนิทานสอนจิตสอนใจ๋ หื้อศรัทธาญาติโยม เรื่องเด็กหนุ่มและคนเฒ่า ละอ่อนหนุ่มและคนเฒ่า ศรัทธาญาติโยม มีเรื่องอยู่ว่า เด็กหนุ่มคนนึ่ง มีความใฝ่ฝันอยากจะเป๋นคนร่ำคนรวย วันนึ่ง เด็กหนุ่มคนนี้ก็เตียวไปตี้วัดเพื่อไปไหว้พระขอพร ว่าจะหื้อรวย หื้อรวย ทันใดนั้นก็มาพบคนเฒ่าคนชราคนนึ่งเข้ามา เด็กคนหนุ่มคนนี้จึงไปถามกับคนเฒ่าชราว่า คุณลุงครับ ทำอย่างใดจะหื้อผมรวยสักที วันนี้ผมตุ๊กข์นะป้ออุ๊ยนะ คนเฒ่าก็บอก มันง่ายมากเลยเจ้าหลานเอ๋ย คนเฒ่าตอบ เจ้าจะต้องขยันทำงานด้วยความอดทนอย่างบ่ลดละอย่างไร จายชราตอบเด็กหนุ่มคนนั้น จายละอ่อนหนุ่มก็ตอบว่า แต่ผมบ่อยากเหนื่อย บ่อยากลำบากนั้นนะครับ มีทางไหนตี้จะหื้อรวยแบบบ่ต้องลำบากครับ ป้อคุณลุง เนี่ย จายหนุ่มก็ถาม คนเฒ่าก็ตอบว่า งั้นก็พ่อหนุ่มต้องใช้เล่ห์เหลี่ยม ละ จายชราตอบแนะนำ แต่ละอ่อนหนุ่มก็ตอบว่า แต่ผมบ่อยากจะไปหลอกลวงคนอื่น และรวยหรอกครับ คือผมบ่อยากเป๋นคนรวยตี้ใช้จื้อว่าเลวนะครับ เด็กหนุ่มตอบไปอย่างอั้น คนเฒ่าก็ตอบว่า ถ้าเช่นนั้นก็จงโง่ต่อไปเถิด สักวันเจ้าอาจจะรวยขึ้นมาบ้างก็ได้ คนเฒ่าตอบ ศรัทธาญาติโยมตังหลาย เด็กหนุ่มและชายกับชายชรานี่ นิทานเรื่องนี้เป๋นนิทานสอนหื้อฮู้ว่า ไม่มีสิ่งใดได้มาอย่างง่ายดาย โดยบ่ต้องใจ๊ความสามารถของตั๋วเอง อี่ป้ออี่แม่ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย สิ่งตี้เฮาได้มาอย่างง่ายดายโดยบ่ใจ๊ความสามารถของตั๋วเก่า มันบ่มี ศรัทธาญาติโยม อาตมาภาพก็เลยนึกเถิงตี้อาตมาภาพไปฮับตะวันนั้นนั่นไง โอ้ ถ้าเฮาบ่ทำไว้ เฮาคงจะบ่ได้เนาะ เฮาทำไว้ ผู้หลักผู้ใหญ่เปิ้นเถิงฮู้ เปิ้นเถิงหื้อเฮา อาตมาภาพได้รางวัลคนดีศรีสังคมเนี่ย สังคมสงเคราะห์ช่วยเหลือคนอื่น ก็เหมือนกั๋นตะวาเนี่ย ตี้อาตมาภาพอู้ตะกี้นะ เปิ้นว่าได้ดีเด่นสังคมสงเคราะห์ตี้จ้วยเหลือคนอื่น อาตมาภาพก็จึงจ้วยแต๊เนี่ย ถ้าบันนึกเถิง ถ้าบันทึกไว้นะ ศรัทธาญาติโยม โอ้ บ่แป๊แน่ บันทึกไว้นะ จ้วยคนนั้นจ้วยคนนี้ อย่างน้อยก็จ้วยหื้ออี่ป้ออี่แม่ป๊นตุ๊กข์ละ อี่ป้ออี่แม่มีความสุข อาตมาภาพก็ดีใจ๋เนาะ ศรัทธาญาติโยมเนาะ เอาละ ตี 5 แล้ว ศรัทธาญาติโยมเนาะ ตี 5 แล้วนะ ศรัทธาญาติโยม เอาใบโทรศัพท์ก็หายไปละ เบอร์มาอะหยัง อาตมาภาพก็ลืมไปแล้ว เดี๋ยวก่อนเซาะหากั๋นเน่อ เนาะ โทรศัพท์ตั๋วเก่าเซาะหา เอ้ยหนอ เดี๋ยวก่อนเน่อ ใผจะลองโทรเนาะ ใผตื่นเจ๊าเพราะอากาศเป๋นจาใดกะ 082 885 7225 อัดว่าโทรศัพท์เป๋นจาใด เมื่อเจ๊าลองโทรก่อนเน่อ ก่อนตี้จะได้เตสน์ธรรม เอ้า ไปเซาะหาสมุดก่อน เอ้า เอาลองโทรเน่อ ศรัทธาญาติโยมใผฟังพ่อง เอ้า 082 885 7225 ติดแล้ว ติดแล้วนั้น อู้ยาว ศรัทธาก็ว่า โอ้ ท่านพระครูบ่เปิดสายหื้ออี่ป้ออี่แม่ อ้าว โทรมาสายแรก เอ้า 403 เอ้า เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่อยู่ไหน อำเภอเต่าเจ้า โอ้ แม่ผาน แม่ผาน แม่ผานว่าจาใด วันนี้อันวายุดีเลยเนาะ เจ้า ดีแล้วเจ้า โอ้ ดี ดี เปิ้นทำหื้อหนองเหียงดีแล้วเนี่ย อ้าว ดีแล้วเนาะ แม่ได้ฟังแต่เจ๊ามาแล้วเนาะ ฟังแต่เจ๊าแล้ว ได้ไหว้พระตื่นแล้ว เออ ขอบคุณแม่ผานเน่อ เจ้า กราบไหว้สาเจ้า เจ้า สาธุ สาธุเจ้า เจริญปอน สายต่อไป เจริญปอน ครับ ท่านพระครู แม่ แม่หยัง พัด กุลาต้นซ่าน โอ้ แม่พัด แม่พัดมาแล้ว โอ้ ว่าเพิ่งฟังได้แล้วเนาะ โอ้ บุญรักษาเน่อ นะ มาเจ๊าเน่อฮะ เออ ฟังม่วนใจ๋เนาะ มาเจ๊าหนาว เมื่อวันฮ้อนว่ะ โอ้ ฮักษาสุขภาพเน่อแม่ แม่พัดเน่อ อ้าว ฮักษาเน่อ ท่านพระครูนะเจ้า ขอบคุณเน่อตี้ไห้ฮอมมาเน่อ อ้าว เจ้า บุญรักษา สายต่อไป เจริญปอน เจ้า กราบนมัสการเจ้า แม่อยู่ไหน แม่จงดีอยู่ฝางเจ้า โอ้ ปี้น้องฝางมาแฮงเน่อ ฝาง ฝาง ขอบคุณแม่เน่อ เตรียมตั๋วไปงานศพของเจ้าคณะอำเภอดอยเต่ากับหลวงพ่อ โอ้ ป้าก่อยมาผ่านวัดหนองเหียงเน่อเหรอเนี่ย เอาหลวงพ่อว่านะเจ้า เออ ไปกับหลวงพ่อ บุญรักษาแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน บุญรักษา อ้าว ต่อไป เมืองฝางมาแฮง เจริญปอน กราบไหว้สาเจ้าท่านพระครู อยู่แม่ทองจงห้วยกาญนะ โอ้ จากฝางมาตังเพละหั้น ไปห้วยกาญละหั้น โดยท่านครูอยู่นะ โอ้ ดี ยินดีเน่อ มาห้วยกาญแล้ว บ้านห้วยกาญละหั้น กำลังใจให้พระครูเน่อ ชัดเจนเจ้า สาธุ สาธุเจ้า เจริญปอน เอาสายต่อไป เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่เพนว่าได้ จากตี้ตกค้างเนาะ เออ ว่ามา จ้ะ แม่น้อม สุภาวงศ์ บ้านท่าจ๊าง สามแห่ง แม่บัวคำ จินา บ้านต้าจ๊าง สามแผ่น แม่สมพร มาทการ บ้านต้าจ๊าง หนึ่งแผ่น แม่บุญ จุ่มจันทร์ บ้านต้าจ๊าง หนึ่งแผ่นเน้อ ขอบคุณเน้อ เป๋นก๋ำลังใจ๋ต้านพระครูเจ้า ชัดเจนดีนะเจ้า บุญรักษาเน้อ เจ้า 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 สะพานบุญ เจริญปอน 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 เอาใหม่ๆ เอา เออ ฮะ หลับไป เอาใหม่ๆ เจริญปอน เจ้า ได้สายเจ้า ท่านพระครู แม่สีทอน เจ้า เออ แม่สีทอน โอ้ ฝางมาแฮง เฮ้ย สวัสดีการ ก็ได้ฟังธรรมเน้อ ได้ฟังธรรมเน้อ เออ มา มาแล้ว มาแล้ว วิทยุบ่ดังแก่เนี่ย ดังก่ะ ฮั่น เออ ดัง ฮั่นดังก่อ บ่ดังจ้า ได้ยินแม่สาวรักษ์ว่าวิทยุบ่ดังอะ แม่สีทอนจะไปแอ่ว แต่ก่อนเนี่ยอยู่หน้าบ้านนี่ฟังตี้เฟซนี่ เออ ไปแอ่วไหน ตังเจียงฮายปะกะ ไปตะไผ ฮะ เจ้า แม่สาวรักษ์ไปว่ะ เอาไป เออ สีทอนไปตวยตุ๊ลุงวันวัดหนองบัวนี่อย่า เปิ้นเอาไปแอ่วตังเจียงฮายเนี่ย เออ อนุโมทนาเน้อ ได้ฟังธรรมตวยเน้อ เจ้า ไหว้สาเจ้า ท่านพระครู อนุโมทนา สายต่อไปแม่สีทอนจะไปแอ่วเจียงฮายเมาะ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเด้อ ได้ไหว้พระธรรมคุณ สัมภคุณ โดยท่านพระครูแต่เจ๊ามาแล้วเน้อ เจริญพร โอ้ ขอบ วันนี้หูได้ยินสิ่งตี้ดีๆ ก็ได้ฟังสิ่งตี้ดีๆ เด้อเจ้า ขอบคุณนะแม่เน้อ เจ้า เจริญปอน เจริญปอน โอ้ มานะ อ้าว เจริญปอน สายต่อมา อ้าว เร่งขนาด อ้าว คนใดกับใครอู้ อ้าว เจริญปอน สาเจ้า ท่านพระครูเจ้า แม่หยัง แม่จันทิพย์ บ้านเกตเจ้า โอ้ แม่จันทิพย์ บ้านเกต เจียงใหม่ โอ้ ลืม นึกว่าลืมกั๋นละ ชม. บ่ได้ลืมเจ้า ฟังกู้เตื้อ แต่บ่ได้โทรมาได้เจ้า โอ้ บุญรักษา ฮักษาสุขภาพเน้อ ฮ้อนๆ หนาวๆ เน้อ เจ้า ข้าเจ้าก็หนูจะลำบากกับเจ้า เออ แต่ว่าก็ไปหาหมอเจ้า บุญรักษาเน้อ เจ้า เจริญ ระวังตั๋วให้ดีเด้อเจ้า เจริญปอน เออ เจริญ เจ้าว่าขั้นแดงขั้นตั๋ว เออ น่ากะ เป็นโรคระบาดแปลกนะเจ้า น่ากะ เจริญปอนนะแม่เน้อ เจ้า ไหว้ บุญรักษา เจ้า อ้าว สายสุดท้ายเน้อ อ้าว เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยัง แม่ติ๋ม แม่ โอ้ แม่ติ๋มไปฟังธรรมเน้อ แม่ติ๋มเน้อ เจ้า ฟังท่านเจ้าแล้วเน้อ เออ ยินดีแม่เน้อ เจ้า ไหว้สานะเจ้า เจริญปอน เอาบุญแม่หมาน อ่ะ เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยัง เน้อ แม่หยัง แม่ต๋า มาจากไหน เออ แม่ต๋า มาจากไหน ขอบคุณแม่ต๋าเน้อ ลำปาง เจ้า มา เออ บุญแม่ได้ติ๊ก แม่ต๋า เอามา เอามาเนาะ อีดูเขาเนาะ เจริญปอน เจริญปอน เออ บ่ดังละ อ่ะ เจริญปอน นมัสการเจ้า พระครู แม่พรกะ เจ้า แม่พร แม่พร ดีๆ เน้อ แม่พรเน้อ แม่พรสันกำแปง เออ ดีๆ นะแม่เน้อ ได้ฟังธรรมเน้อ เจ้า เวลาก็ไล่ก้นมาแล้ว เอาปอก่อนเน้อ เอาปอก่อน เจริญปอนเนาะ เอานะ เอาแหะ มันบุญมา เอา เจริญปอน แม่นาง โพธาราม แม่ก็เนี่ย แม่สุแก้ว สารภีนะแม่เนาะ เจ้า สารภี แม่สุแก้ว สารภี ขอบคุณนะแม่เน้อ ตี้ฟัง ได้ฟังธรรมนะแม่เน้อ เจ้า ยินดีนะแม่เน้อ นมัสการเจ้า เจริญปอน โอ้ คนก็โหนักแต๊นักว่า ก็อีดูเปิ้นเนาะ เอาปิดก่อนเน้อ เอาปิดก่อน ปิดก่อน ปิดก่อน ปิดก่อนเน้อ ปิดแล้วเน้อ ปิดแล้วเน้อ ก็อาตมาภาพปิดสายก่อนเน้อ ศรัทธาญาติโยม มันจะนักไปเนาะ อนุโมทนากับแม่พัด ชัยประการ แม่พัดชัยการ แม่พัดชัยฝาง แม่พันธุ์ชัยประการ แม่พัดชัยฝางเน้อ ตี้เปิ้นฮอมมา แม่จงดีจะปาปุ้น จะไปดอยเต่า เปิ้นไปเผาศพหลวงพ่อเจ้าคณะอำเภอ วันนี้ก็อาตมาภาพก็จะไปประชุมอยู่กี่ขั้นตอน และแม่สายทองห้วยกาน แม่เพ็ญขาวเตี้ย แม่ศรีทรชัยปราการ แม่เสาวลักษณ์ยังบ่มาเตื้อ แม่สุขแก้ว ศิลาพร แม่จันติ๊บ เจียงใหม่ แม่ติ๋ม สระเป อุโมงค์ สระอุโมงค์เน่อ แม่ตา ตาลนาลำปาง แม่พร สันก๋ำแปง แม่สุขแก้ว สารภี ขอสุมาตี้ปิดสายไปตะกี้นะ เอาละเน่อ ศรัทธาญาติโยม อาตมาภาพจะเตสน์ธรรมก่อนเน่อ เอาเตสน์ธรรมแล้ว วันนี้หมอบเมืองเมือง เนี่ย หมอบเมืองเมืองละ สุดท้ายละ ศรัทธาญาติโยม เจ้าภาพนั้นก็คือแม่ศรีทร ชัยปราการ แม่เสาวลักษณ์ ชัยปราการ ตานไปหื้อกับเจ้ากรรมนายเวรเน่อ วันนี้เจ้าภาพก๋อย แม่ศรีทรเน่อ ฟังอยู่เนาะ แม่เสาวลักษณ์ได้ก็เตรียมน้ำหยาดไว้ตวยเน่อ ตานหื้อกับเจ้ากรรมนายเวรต่อไป ธรรมเรื่องนี้ก็จะได้เตสน์ขึ้นแล้วเน่อ ศรัทธาญาติโยม ตี 5 แล้วนะ ตี 5 แล้ว ตี 5 10 นาทีแล้วเนี่ย ตี 5 10 นาทีแล้ว ศรัทธาญาติโยมตั้งอกตั้งใจ๋ฟังธรรมเมือง ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หะสิโสติ อิทัง ธัมมะเตสะนา สัตถา เจตะวะเน วิหะรันโต ภิกขุนัง อะรัมภะกะเทเส สัตถา อันว่าสัพพัญญูพระพุทธเจ้า อันสถิตในปายป่าเจตวันอาราม ปะก็เตสนายังสูตรอันนี้แก่เจ้าภิกขุตังหลายว่า ภันเต ภิกขะเว ดูราภิกขุตังหลาย ยังมีพญาต๋นนึ่งได้เลี้ยงงูปิดไว้สี่ตั๋ว งูตั๋วนึ่งจื้อว่ากันตะมุขะ งูตั๋วตี้สองจื้อว่ามุตติมุขะ งูตั๋วนี้ตั๋วตี้นึ่ง กันว่ามันขบคนก็ปอกระด้างต๋ายไปแลนา ตั๋วตี้สอง กันว่าได้ขบคนตอดคนก็ดีเน่าเหม็นไปยามเดียว งูตั๋วตี้สามจื้อว่าอัคคิมุขะ กันว่าตอดคนสุกคนแก่ พิษมันก็ฮ้อนเป๋นไฟเผา งูตั๋วตี้สี่จื้อว่าอัจจมิกะ งูตั๋วนี้แลนา มันขบคนแล้วก็มาแสบไหม้ลำบากเป๋นดัง ถูกสาปดาบฟันนั้นแลนา พญาต๋นนั้นก็เลี้ยงงูสี่ตั๋ว เปื้อจักเอาขบคนร้ายตี้เป๋นโจ๋รเป๋นมาเบียดเบียนจาวบ้านแลนา บ้านใหญ่เมืองยวนตังหลายนั้นแลนา เอตาติวะเสง ยังมีวันนึ่งกา เจ้าเมืองตังหลายก็ยับจ๋นใจ๋ไอ้นัดมา มาถวายแก่พญาเจ้าเมือง แล้วก็วันตาถามว่า ต้านพญาได้ยับคนร้ายโจ๋รผู้นี้มา มันมาปองร้ายเจ้าบ้านเจ้าเมืองว่าอั้น แล้วพญาก็ท้าถามโจ๋รว่า ดูราป้อใจ๋ มึงเป๋นโจ๋รแต๊หรือ หรือว่ามึงก็ตอบข้า ข้าแด่มหาราชเจ้า ข้าน้อยเนานั้นเป๋นโจ๋รแต๊ว่าอั้น เมื่อนั้นพญาก็จั่งอามาตย์ทหารจุ่งนำเอางูพิษร้ายมาสี่ตั๋ว ก็มาขบตอดคนร้าย หื้อต๋ายไปเสียเต๊อะ แล้วก็หื้ออามาตย์ตังหลายก็รีบไปปานนำโจ๋รนั้นมายืนอยู่ ก็แล้วก็ป่อยงูออกมาหวันเกี้ยวหวันแข้งหวันขา เบื้องบนตราบเถิงบ่าเบื้องขวา ซ้าย งูตั๋วนั้นก็รีบแล่นป้อนหน้าปาขอคูปอกกระตำเสียงดัง ผู้ตี้ใก้หูนั้นจะแล แล้วเขาก็เอางูพิษตั๋วสองมาเกี่ยวขา สายตลับจอมบาก ฮู้ก็เลิกปากปอน อยู่แล้วก็เสียงดังสู้ๆ ตี้จิบหูนั้นแล เขาก็ซ้ำเอางูพิษตั๋วตี้สาม มาแก้วกั๋นอำมันแอ่นตี้คอมัน แล้วก็งูก็เป่าพิษดังขู่ออกมาตี้หูก็มีแล บ่เต้าตะนั้นก็เอางูพิษตั๋วตี้สี่มาแก้ว ไปหลังตลับต่อเต้าบนหัว งูตั๋วนั้นก็มาเป่าเสียงดังสู้ๆ เสียงตี้หูโจรนั้นก็มีแล บัดนี้เนื้อตั๋วโจรลายก็เต๋มไปด้วยงูพิษตังสี่แล ตะเว้นแม้แต่มือตังสองข้างและปากมันก็บ่อาจจักตวงติงได้ มันจึงก็มีใจ๋สั่นละใสตกใจ๋กั๋วต๋ายยามนั้นตถา ในกาละยามนั้นก็มีพราหมณ์ปุโรหิตผู้นึ่ง มันมาใส่หันใส่โจรก็ถามว่า ดูราป้อจายโจรเหย พญาก็หื้อรางวัลเป๋นเครื่องประดับแก่งู มึงจุ่งเอาหื้อคุณแก่พญาสัตว์นั้นจา โจรผู้นึ่งจึงกล่าวว่า ภควา ข้าแด่เป๋นโจร ข้านี้เป๋นโจร พญาจึงเป๋นโต้ษ แล้วเอางูมาเกี้ยวหว่านจักหื้องูขบข้าต๋ายว่าอั้น กันว่ามันอยู่แล้วก็ดักอยู่หั้นนา เสี้ยงเจนแลกาดนักจะแล ส่วนว่าพญาและอามาตย์ผู้อยู่เฝ้าก็ปากั๋นประมาทมากว่าบ่เล็งดูโจร จายโจรนั้นก็ลุกไป ข่มยังงูนั้นคุ้นเคยมาแล้วก็ค่อยแก่ออกมา งูสี่ตั๋วนั้นก็คายออกเตื้อน้อยเตื้อน้อย แล้วก็ป๊นจากงูพิษแล้วก็เล่นหนีไปวันนั้น เมื่อนั้นฝูงอยู่เฝ้าก็เล่นล่นโตยไปบอกแก่เต๊าพญา เมื่อพญาจึงกล่าวว่า สูงจุ่งรีบไปเอาพวกข้าตังอานั้นไปมาปะกั๋นแล้ว ข้าโจรมันก็เสียเต๊อะ แล้วจุ่งเอาพวกข้าคนนั้นมาตัดหัวเป๋นตี้เนื้อเจื้อใจ๋ไปกับสู แล้วตั๋วโจรตี้นั้นจุ่งเสียตี้นั้นเต๊อะ หมู่เขาตังหลายก็มาฮับกำพญาก็โตยไปต๋าอามัน ส่วนโจรนั้นก็เล่นหนีหายไปก็ไปเถิงบ้านแห่งมันก็รีบขึ้นไปอยู่เปิดเฮือน แล้วขอตังไปตังก็บ่อ่านคน เพราะเป๋นเฮือนห่าง มันก็รีบหนีลงไป มันก็มีต้นไม้นิโครธารามต้นนึ่ง มีใบดกหนาลุ่มกว้าง มีแต่ไม้แป้นใหญ่หนาอยู่หั้น แล้วก็ขึ้นไปนอนตี้อยู่เหนือหน้าไม้แป้นอันนี้ ก็มาลมพัดเย็นก็ล่วงลับไปหั้นแลนา เมื่อนั้นปุโรหิตก็มาบอกแก่มันว่า ดูราป้อจาย บัดนี้พญาเจ้าก็หื้อผู้เจ้าหกคนมาเอางูพิษสี่ตั๋วมาโตยต๋ามหามึง มึงจุ่งรีบหนีไปเต๊อะนา ส่วนบ้านหลังอ่างนั้น อันมีบ้านอ่างก็พวกสาวหกหลัง แล้วก็มีโจรหกคนเป๋นผู้ฮักษา ก็อาหันผู้ใดเขาก็โอะลองจักเอาไฟจุดเผา แล้วก็จักหนีคำตี้มึงเสีย บ่อันจักฟันหื้อเจ็บ บ่อันจักมัดไปเต๊ะตี้ดี ผิว่าคนตังหลายผู้ใดเข้ามาสู่เฮือนเน โจรก็ต๋ามส่วนนี้เสมอกั๋นนา คนนะผู้ถือเงินถุงคำก็ฉันเสีย แล้วก็ปากั๋นหนีไปได้ มันจุ่งหนีไปเสียเต๊อะ กันว่าโจรได้ยินอย่างอั้นก็ล่อนหนีไปเถิงแม่น้ำใหญ่ อันมีกระแสน้ำสี่สาย มีเกาะก๋างอยู่สามอัน โจรก็หันฝั่งเบื้องหน้าประกอบไปแต่เครื่องประดับอันคำจุประก๋านเป๋นดังเกิบตี๋นคำ และกระจุมหัวคำ มีสายสร้อยพับจุประก๋าน ถัดนั้นไปหน้าก็มีเมืองอันนึ่ง ประกอบไปด้วยหอเฮือนปราสาทประดับประดาด้วยแก้วเจ็ดประก๋าน ก๋านสนุกสนานเปิงใจ๋มากนัก แล้วก็มาคะนิงใจ๋ เฟ ฟังกำประกอบไปโดยโต้ษมากนัก ควรถามไปฟังกำนี้แล มันก็มากระดิ่งใจ๋ ตี๋นกูก็บ่หัก มือแห่งกูก็บ่ง่อย เปียธิอันใดบ่มีแก่ตั๋วกู จักไหว้หน้าขึ้นไปรอดแต๊ดีหลี แล้วมันก็ขงขวายหาไม้ซางแปดเล่ม แล้วก็นำมาคาดเป๋นแป ไปแล้วก็ฝ่ายข้ามแม่น้ำก็มีสี่แควสี่สายนั้น ก็ไปรอดเถิงเกาะตังสาม แล้วก็กระตำเปียรไปเถิงฝั่งนา แล้วก็เอาเครื่องหาประดิษฐ์ประดาตอนซุบสอดในต๋น แล้วก็เข้าไปสู่เมืองอันสุขเกษมใจ๋ ก็มีบ่มีภัยอันใด สุขสำราญบันใจ๋ในนครใจ๋ ตี้นั้นก็มีอันแลนา ศรัทธา พระพุทธเจ้าต๋นเป๋นเก๊าเงาอริยสาวก กั๋นว่าเตสนาธรรมมา ต้นแก้วแก้ไขยังอัตถะไป กระแจ้งพระจิ่งแสงเตสนา ไขอุปนาเตรียมแตกมาแต้มแปกอยู่บ่ได้ พระจิ่งไขปันเป๋นคาถา ว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นมีศีลใสสะอาด ต๋นปฏิบัติต๋ามพระเจ้า ต๋นเลี้ยงสัตว์ไว้ ดูอันว่างูพิษสี่ตั๋วก็มาได้แก่กุศลบุญและอกุศลบาป ผู้อันจักมาตอดตังหลาย จิ่งใจ๋มวลหมู่ฝูงอันใด ฮอบมาแล้ว ส่วนงูพิษตังสี่นั้นก็มาได้แก่ธาตุตังสี่ ปัฐวีธาตุได้แก่งูจื้อว่ากันตามุขะ อาโปธาตุได้แก่งูพิษจื้อว่าปุตติมุขะ เตโจธาตุได้แก่งูพิษจื้อว่าอัคคิมุขะ วาโยธาตุได้แก่งูพิษจื้อว่าอัสสมุขะ นั้นแลนา อันว่าคนตี้เป๋นโจรได้แก่อัตวะเนื้อต๋นเอง และญิงจายตังหลายแห่งผู้ฆ่าอาคุณนั้นก็ได้แก่ขันธ์ห้า รูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์ นั้นจะแลสร้างตาตา หัวคนอันเป๋นคนนาเนื้อเจื้อใจ๋แห่งโจรนั้นก็มาได้แก่นันทะตัณหาอันมาปกติ ปัญจมกรรมคุณนานั้นจะดื้อดันจา เพราะตัณหาเป๋นดังนายจ้างจดหมายอันว่านายโจรนา ยตนะไปโอ ก็คือจักขุ จนา คือต๋า โสตะ ฆานะ หู คา หู ฆานะ ต๋า ยตนะ ก็คือดัง ชิวหานะ ก็คือลิ้น กายนะ ก็คือต๋นตั๋ว มานะ ก็คือจิตใจ๋ อันว่านิโคทนา ต้นไม้ร่มกว้างเป๋นสุขเย็นใจ๋หา อันแต่กับพระพุทธศาสนาแห่งพระพุทธเจ้าเป๋นเก๊าไม้อันใหญ่ตี้มีคนอาศัยและเตวดา รุกขเตวดา ปากั๋นมาใส่ลมพัดมาอยู่เย็นเป๋นสุขเกษมใสเสมอใจ๋ มาได้แก่ศีลห้าศีลแปด จตุปาริศีลใส ส่วนพราหมณ์ปุเรตาตี้โห่ร้องเล่นเข้ามานั้นได้แก่ผู้ญิงและป้อจายอันเป๋นเล่งดูกั๋นสนุกม่วนงันสันเล้าไปมาได้แก่ มายาอิทธินาทีนั้นแล อันว่าโจรถือยังไม้เต๊าไฟมาเจาะเผานั้นก็ได้แก่ราคะสกี เกิดเป๋นไฟราคะตัณหา อันนี้กั๋นมาลักไม้อัตตาและสัตว์ดานา คนตังหลายเป๋นก๋ำลังนันทะตัณหา ส่วนว่านายโจรตี้ต๋ายไปก็คือคนและญิงจาย เสพกามจา กาเมสุมิจฉาจารา ใค่ผัวและเมียแห่งต้านกั๋นต๋ายไปตกนรก อันว่านายโจรก็ฟันหื้อเจ็บบาดเจ็บก็มาได้แก่ ตัดขา ตัดฐานหื้อต้านต๋าย ได้แก่ภิกขุต๋นล่วงสิกขาบทอาบัติเสียข้างคาพิเศษเป๋นดัง คฤหัสถ์ได้เสมอกั๋น ได้กอดกุมกั๋นนั้นจะแล อันโจรถูกมัดเอาไปหื้อต๋าย ได้แก่ญิงจายได้เกยอยู่ร่วมกั๋น แล้วก็เป๋นก๋านนาเทศตัณหา เซิ่งกั๋นได้ปะกั๋นไปมาต๋ามแลนา ส่วนพราหมณ์ปริวตาได้กล่าวเป๋นโจรไล่ล่าก็มาเถิกนั้นเถิกได้แก่ ภิกขุต๋นประกอบด้วยกามตัณหา บรรเทาเอาเสียได้ สิกขาออก สิกออกมาก็มา หันเหลือเงินคำ ถือว่าได้เป๋นสามเณรลาสิกขาออกจากศาสนานั้นจะแล ปฏิบัติผิดศีลนั้นแล ผู้ใจ๋แล่นเล่นไปเถิงฝั่งแม่น้ำ ได้สภาวะสงสาร ผู้ใจ๋แม่ญิงก็อยู่ใน ประกอบไปโดยโต้ษมากนา กูกะอือไปสู่แม่น้ำ ได้แก่ปัญญามุจจิตา ยังเกิดมากเป๋นผู้มีปัญญาในวัฏสงสาร ผู้ใจ๋ว่าตี๋นกูบ่หัก มือกูบ่กุด เวียธิอันบ่เกิดแก่กูนั้น ได้แก่ศีล ได้แก่สมาธิ เวียธิเกิดขึ้นนา ความเปียรนั้นจะแล ไม้สังแปดเล่มนั้นแตก อัฏฐมัคคาแปดเส้น สมาธิิเป๋นต้นแล กระแสน้ำสี่แง่นั้น ได้แก่โอฆะตังสี่ กามโอฆะ ภวโอฆะ ทิฏฐิโอฆะ อวิชชาโอฆะนั้นแล กาสมคุณ โสตปฏิมัคคละ สกมัคคละ อนาคาคละนั้นแล ฝั่งกำนาได้แก่อรหันตา เป๋นดับทิพย์ได้มาอภิญญาญาณ เมืองอันเป๋นสุขเกษมใส มหานิรพาน ก็คือจาติชราเกิดมรณา บ่ฮู้เฒ่าบ่ฮู้ต๋าย ฮู้เอิ้นละตุ๊กข์ตังหลาย เป๋นสุขเย็นใจ๋นั้นจะแล ธรรมเตสนาแห่งพระพุทธเจ้า อันประกอบด้วยสัจธรรมตังสี่ โพธิสัตว์สี่จ๋ำพวก เถิงญาธรรมวิเศษ ประเทศปฏิปทาบุญสุมตาน ก็มีวันนั้น อสุตัง นิฏฐิตัง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพขอจิบน้ำสักเล็กสักน้อยเนาะ เอาละศรัทธาญาติโยมบรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธา ต้านผู้ฟังตังหลาย ตี้อาตมาภาพได้เตสน์น้ำเตสน์ธรรมไป นั้นจื้อว่าหมอบมุงเมือง เจ้าภาพนั้นก็คือแม่ศรีทร แม่เสาวลักษณ์ ได้เป๋นเจ้าภาพเจ้าศรัทธาเปื้อตานไป หื้อกับเจ้ากรรมนายเวร แม่ศรีทรก็อยู่ปู๊นไชยปราการหนองบัว แม่เสาวลักษณ์ก็อยู่ตี้แม่ทารบไชยปราการเน่อ แม่เน่อ ตานไปหื้อกับเจ้ากรรมนายเวร ก็เลยแม่เสาวลักษณ์ก็เกียมน้ำหยาดตายรายก๋านเนาะ ก่อนตี้จะได้สรุปเนื้อธรรมตี้อาตมาภาพเตสน์ไปตะกี้นั้น อาตมาภาพก็ขอประกาศขอบคุณเจ้าของสถานีวิทยุตวยเนาะ เดี๋ยวลืม ปอลืมเนี่ย ศรัทธาญาติโยม อันนี้ผู้มีกูลเนาะ ช่วงฮับตั้งแต่ตี 5 เถิง 7 โมง สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 สันป่าตองเจียงใหม่ สถานีวิทยุธรรมะคลื่นชุมชนวัดห้วยตองสัก 98.75 จอมตองเจียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 เวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม อำเภอฝาง ศรัทธาญาติโยม 100.25 และสถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ จังหวัดลำปูน อำเภอลี้ 103.75 และสถานีวิทยุเสียงธรรมจากวัดจันทร์ 103.50 อำเภอกัลยาณิวัฒน์ เจียงใหม่ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 และสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 และสถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน 100.75 และสถานีวิทยุคนเหนือเขื่อน อำเภอฮอด 90.75 อำเภอฮอด จังหวัดเจียงใหม่ และสถานีวิทยุน่านฟ้าเรดิโอ 101.75 ตำบลป่าแดด อำเภอเมืองเจียงใหม่ และสถานีวิทยุชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ เวียงป่าเป้า และจังหวัดเชียงราย สถานีวิทยุดินแดนถิ่นล้านนา 103.50 อำเภอสันป่าตอง ตำบลน้ำบ่อหลวง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอสบปราบ จังหวัดลำปาง 95.75 และสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรม วัดฝายหิน FM 104.50 วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ อำเภอเมือง จังหวัดลำปาง FM 103.00 และสถานีวิทยุวิทยาลัยเทคโนโลยี กพห แม่เมาะ จังหวัดลำปาง โดยคุณนุพงษ์ ตาจีนะ FM 99.50 ศรัทธาญาติโยม ขออนุโมทนาเจ้าของสถานีด้วยเนาะ เอาละศรัทธาญาติโยม เจ้าภาพธรรมตี้อาตมาภาพว่าตะกี้ก็แม่สีทร แม่เสารัก ชัยปราการ อำเภอชัยปราการ ได้เป๋นเจ้าภาพธรรมผูกนี้ เตรียมน้ำหยาดไว้เน่อ กำ ก่อนตี้จะสรุปเนื้อธรรมเนี่ย อาตมาภาพก็อนุโมทนาขอบคุณศรัทธาญาติโยม โดยมีแม่เพ็ญขาวเตี้ยพร้อมแม่อำพร กันทมี เป๋นสถานบุญตี้ปิดทองพระเจ้าองค์แรกตี้อาตมาภาพ วันนี้แล้วละศรัทธาญาติโยม ก็คงจะปิดแล้วเน่อ ปิดแล้ว จะเอาตึกมะแลงนี้ก็คือจะปิดละ จะจ่ายตังค์เปิ้นละ 62,000 ศรัทธาญาติโยม 62,000 ก็จะได้รวบรวมปัจจัยตี้ศรัทธาญาติโยมตึงตี้มาหื้อ แล้วจะขายตู้ อาจจะได้เอาเงินของก๋างใส่จ้วยแหมสักเล็กสักน้อยเนาะ สงสัยก็ได้เต้าใดยังบ่ฮู้เตื้อ จะฮ้องกรรมการมาเปิดตู้อยู่ ศรัทธาญาติโยมเนาะ ก็วันนี้จะแล้วละ ก็อนุโมทนากับนางสาวนี ไฝนันตา บ้านศรีลาพร สี่แผ่น 80 บาท นายดวงจันทร์ นางบัวผัน จินาการ หนึ่งแผ่น 20 บาท ป้อสีมา แม่มารา นายสนิท นางสาวณัฐธิดา นางสาวประภา แก้วทิพย์ ศรีเตี้ย แก้วทิพย์ ศรีเตี้ย ห้าแผ่น 100 บาท นางสาวนงคาน ยาจีโน ศรีเตี้ย ห้าแผ่น 100 บาท ป้อคำ แม่แปง ปัญญาเล็ก หนึ่งแผ่น 20 บาท ต้นเผิ้ง แม่จันโสม บุตรศรีบง ดอยหนองล่อง หนึ่งแผ่น 20 บาท ป้อปาน ป้อบุญปาน แม่อำพร กันทมี สันเหมือง หนองล่อง ห้าแผ่น 100 บาท ขออนุโมทนาสาธุเน่อ อันนี้ก็อนุโมทนาและขอบคุณแม่เพ็ญขาวเตี้ย คนสู้ชีวิต ผู้เป๋นสะพานบุญกับแม่อำพร ตี้เป๋นคนสะพานบุญ วันนี้ก็คงจะปิดแล้วเน่อ ศรัทธาญาติโยม ขอบคุณแม่จงดีตวย ขอบคุณแม่บัวพัดตวย ตังฝางตี้เปิ้นฮอมมา โอ้ ได้สตางค์เป๋นหลายตางค์อยู่ ก็ขอบคุณเน่อ อนุโมทนาสาธุ วันนี้ได้ถ่ายรูปแล้วจะลงเฟซหื้อเน่อ จะลงเฟซหื้อเนาะ ถ้าแล้วเนี่ยนะ สำหรับน้ำธรรมกำสอนจื้อว่าหมอบเมืองเมืองนี้ ในธรรมนี้ศรัทธาญาติโยม ในธรรมนี้ก็เปิ้นก็เป๋นธรรมตี้สอนศรัทธาญาติโยม สอนจิตสอนใจ๋เฮา สอนตั๋วเก่าเฮา อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยมตังหลาย เปิ้นก็สอนจิตสอนใจ๋เฮา หื้อเฮานั้นเกี่ยวกับตั๋วเฮาเนี่ย ศรัทธาญาติโยม ในธรรมนี้ก็มีพญาต๋นนึ่ง ในธรรมนี้มีพญาต๋นนึ่ง เจ้าเมืองนะ เลี้ยงงูปิ๊ษไว้สี่ตั๋วด้วยกั๋น แน่ พญาเจ้าเมืองต๋นนี้เลี้ยงงูปิ๊ษไว้สี่ตั๋วด้วยกั๋น งูของเปิ้นนั้นก็มีจื้อนะ ศรัทธาญาติโยม ตั๋วตี้นึ่งจื้อว่ากันทมุขะ ตั๋วตี้นี้นะ ตั๋วตี้นี้จื้อว่ากันทมุขะนี่ กำบ่ได้ขบใผ ต๋ายทันทีเลย บ่ได้ไปโฮงยาละ เนี่ย ต๋ายเป๋นต้นไม้ทันทีเลย ตั๋วตี้สองจื้อว่าปูติมุขะ ถ้าได้ขบใผแล้ว เน่าทันที บ่ได้ไปโฮงยุก บ่ได้กิ๋นยา บ่กองขบปุ๊บ เน่าทันที ตั๋วตี้สามจื้อว่าอัคคิมุขะ ตั๋วนี้บ่เหมือนเปิ้น เหมาะศรัทธาญาติ ตั๋วตี้นึ่งนี่ต๋ายทันที ตั๋วตี้สองนี่เน่าทันที ตั๋วตี้สามนี่ ถ้ามาขบใผเนี่ย ศรัทธาญาติโยม ปิ๊ษมันฮ้อนเหมือนไฟ อยู่ในกิ๋นบ่ได้ เต้นโย่งเต้นย่างเนี่ย ปิ๊ษมันฮ้อนเป๋นไฟ ตั๋วสุดท้าย อสิมุขะ ตั๋วนี้ถ้ามาขบใผเนี่ยทรมานตี้สุด ต๋ายก็บ่ต๋าย แหม ต๋ายก็บ่ต๋าย เอา ต๋ายก็บ่ต๋าย จะหายก็บ่หาย ศรัทธาญาติโยม เนี่ย งูปิ๊ษของพญาเจ้าเมืองเนี่ย เปิ้นเลี้ยงไว้นี่หยัง ศรัทธาญาติโยม เปิ้นเลี้ยงไว้ เอาไว้ขบคนฮ้าย ไว้ขบขโมย เอาไว้ขบคนขี้บ้านขี้เมือง เนี่ย เพราะว่าพญาเจ้าเมืองนี่จะบ่เอาขังคอกหรอก ถ้าตัดสินถามแล้วว่าเป๋นไปลักอะหยังมา ไปจะใดมา ปิ้นจะใจ๊ทหารหรือว่าอามาตย์เนี่ย จะเอางูพิษเหล่าเนี่ยมาขบตอดคนตังหลาย ตั๋วตี้นึ่ง เปิ้นเรียงว่าสี่ตั๋ว ตี้นึ่งจื้อว่ากันทมุขะ ตั๋วนี้ถ้ามาขบใผแล้วต๋ายเลย ต๋ายเหมือนเป๋นต้นไม้ไปเลย ตั๋วตี้สอง ปุติมุขะเนี่ย ขบปุ๊บเน่าตันที บ่ได้ตันไปตี้ไหนสักตี้ บ่ตันอัธยาศัย ตั๋วตี้สามนี่จื้อว่าอัคคิมุขะนี่บ่เหมือนเปิ้น ต้านตังหลาย บ่เหมือนเปิ้น ปิ๊ดมันฮ้อน ถ้ามาขบใผเนี่ย อยู่ในกิ๋นในบ่ได้อะ มันฮ้อน ตั๋วตี้สุดท้ายนะ อสิมุขะนี่ ถ้ามาขบใผนี่นะ ขบไอ้คนนั้น ขบไอ้คนนี้เนี่ย ทรมานตี้สุด จะต๋ายก็บ่ต๋าย อี่ป้ออี่แม่ลองกึ๊ดเต๊อะ ศรัทธาญาติโยม เหมือนกับคนเฮาเนี่ย พายุดับว่าหั้น ศรัทธาญาติโยม อาตมาเฟซก็ดูว่าไป เหมือนกับคนเฮาเนี่ย จะต๋าย เมื่อมันจะต๋ายก็บ่ต๋าย เพราะทรมาน ก็เหมือนปิ๊ดเนี่ย เปิ้นเปรียบเหมือนกับหมู่เฮาต้านตังหลายเนี่ย องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นได้ตรัสว่า ชราธัมโมหิเนาะ ชรังอนัตติโต เรามีความแก่เป๋นธรรมดา เราจะล่วงป๊นความแก่ไปบ่ได้ พยาธิธัมโมหิ พยาธิงอนัตติโต เรามีความเจ็บไข้เป๋นธรรมดา เราจะล่วงป๊นความเจ็บไข้ไปไม่ได้ มรณะธัมโมหิ มรณังอนัตติโต เรามีความต๋ายเป๋นธรรมดา เราจะล่วงป๊นความต๋ายไปบ่ได้ สัพเพหิ ปิเยหิ นานาภโว วินาภโว เราจักเป๋นต่างๆ คือจะต้องพลัดพรากจากของรักและของเจริญใจ๋ทั้งสิ้นไป กัมมัสสะโข หิ กัมมะทายาโท กัมมะโยนิ กัมมะพันธุ กัมมะปฏิสารโน เรามีกรรมเป๋นของของตน เรามีกรรมเป๋นผู้ให้ผล เรามีกรรมเป๋นแดนเกิด เรามีกรรมเป๋นตี้พึ่งติดตาม ยังกัมมังกริสสามิ กัลยาณังวา ปาปะกังวา ตัสสะทายาโท ภวิสสามิ เราทำกรรมใดไว้จะเป๋นบุญหรือว่าเป๋นบาป เราจะเป๋นทายาท คือจะต้องรับผลของกรรมนั้นไป เนี่ย พญาเจ้าเมืองเนี่ย เปิ้นก็ได้สอนโจรตังหลาย งูพิษสี่ตั๋วก็เปรียบเหมือนตี้อาตมาภาพว่ามาเนี่ย ศรัทธาญาติโยม ตั๋วตี้นึ่งจื้อว่ากันทมุขะ กันว่ามันขบใผ พญาเจ้าเมืองหื้อมันขบใผ ซกใผเนี่ย ต๋ายตันที เป๋นต้นไม้ตันทีเลย ตั๋วตี้สองเนี่ยนะ ถ้าว่ามาขบใผ เน่าตันทีเลย บ่ได้ไปโฮงยุกโฮงยาแล้ว ตั๋วตี้สาม ถ้ามันได้ขบใผเนี่ย ปิ๊ดมันฮ้อนเหมือนไฟ ฮ้อนอกฮ้อนใจ๋เนี่ย เหมือนคนกับเฮา ถ้ามีเรื่องมีราว เหมือนฮ้อนอกฮ้อนใจ๋ ตั๋วตี้สามนั้น ถ้ามันขบเฮาแล้วทรมานตี้สุด จะต๋ายก็บ่ต๋าย เนี่ย ตั๋วหมู่นี้นะ เปิ้นจะเอาไว้ขบโจรผู้ร้ายตังหลาย พญาเจ้าเมืองต้านตังหลาย อ้อ พายุมันดับเน่อ ศรัทธาญาติโยม อาจจะตกอกตกใจ๋ แต่อาตมาภาพก็จะจัดไปเรื่อยๆ เนาะ ก็เดี๋ยวมันคงจะดังคนเดียวมัน เจ้าหน้าตี้ถ้าจะหลับเหงาหลับไปแล้วก้าเนาะ ต้านตังหลายก็เอาไว้ขบโจ๋ร อยู่มาวันนึ่ง จาวบ้านก็จะ ก็ยับโจ๋รมา อี่ป้ออี่แม่ ยับโจ๋รมา ยับโจ๋รมา ศรัทธาญาติโยมตังหลาย จาวบ้านก็ยับโจ๋รมา พญาเจ้าเมืองก็ถามโจ๋รต่างๆ นานาว่า เออ เจ้าเนี่ย เป๋นโจ๋รแต๊ก่อ เป๋นโจ๋รอย่างใด ขี่บ้านขี่เมืองแต๊กา โจ๋รนั้นก็ตอบว่า เออ เฮาเนี่ยเป๋นโจ๋รแต๊นั้นนะ พญาเจ้าเมืองก็เลยใจ๊เสนาอามาตย์คนใจ๊หลายไปเอางูพิษสี่ตั๋วตี้อาตมาภาพอู้ตะกี้เนี่ย ต้านตังหลาย เอามา เอามาป่อยใส่โจ๋รหื้อมันขบ ขบโจ๋รหื้อมันต๋าย ว่าขบโจ๋รหื้อมันต๋าย ศรัทธาญาติโยม ขบโจ๋รหื้อมันต๋าย อี่ป้ออี่แม่ศรัทธาญาติโยม ธรรมนี้เปิ้นสอนเป๋นปริศนาหื้อเฮานะ งูพิษสี่ตั๋วนั้นก็คือธาตุสี่ของคนเฮาเนี่ย คนเฮาเนี่ย อี่ป้ออี่แม่ศรัทธาญาติโยม ก็ประกอบไปด้วยธาตุสี่ ก็มีอะหยัง มีดิน น้ำ ลม ไฟ คนเฮานะ ธาตุใดธาตุนึ่งนะ ถ้ามันอ่อนไป มันก็บ่สบาย ต้านตังหลาย งูพิษสี่ตั๋วนั่นก็คือธาตุสี่ ตั๋วตี้จื้อว่ามุขะ ก็เป๋นธาตุอาโปธาตุ ตั๋วตี้จื้อปูนิมุติมุขะ ก็เป๋นเตโชธาตุ ตั๋วตี้จื้อว่าอัคคิมุขะ ว่าเป๋นจื้อว่าวาโยธาตุ ธาตุสี่หั้นนะ โด ตั๋วตี้ว่าอชิมุขะนั้นก็คือธาตุลมของเฮา โจ๋รก็คืออายตนะหกประก๋าน ตี้ธรรมเรื่องนี้ไปสอนนะ โจ๋รเนี่ยตี้มันเป๋นโจ๋รตี้โดนงูพิษสี่ตั๋วนะขบเนี่ย เป๋นอายตนะของเฮาก็มีอะหยัง ต๋า หู ดัง ลิ้น ก๋าย ใจ๋ ต๋า หู ดัง ลิ้น ก๋าย ใจ๋เฮา เป๋นอายตนะตี้เป๋นศัตรูตี้มันอยู่ในตั๋วเฮา ต๋า เมื่อมันหัน มันเป๋นโจ๋รเพราะหยัง เพราะต๋าหันก็ตัณหาเกิด ต้านตังหลาย หูได้ยินก็เกิดกิเลสขึ้นเนี่ย ดังได้ยินก็ดมกลิ่นเนี่ย ก็ได้เกิด โอ้ กูใค่อยากนะ เฮาก็ไปลัก ลิ้นเฮาก็ลิ้มรสเนี่ย ก๋ายเฮาก็ไปสัมผัสเนี่ย ใจ๋เฮาก็กึ๊ดไปอะ มัน ตี้ต้นไม้ตี้ว่าเป๋นต้นไม้ตี้โจ๋รนั้นไปนอนพัก มีไม้แป้นนะ คืออะหยัง พระพุทธศาสนาของเฮา เป๋นพระพุทธศาสนาของเฮาปัจจุบันเนี่ย เป๋นต้นไม้ตี้ใหญ่ กิ่งก้าสาขา ฮับตึงคนร้าย ฮับตึงคนดี ฮับสะปะ ศรัทธาญาติโยมจะหันสังเกตเนาะ บางคนเป๋นคนติดเหล้าเข้าไปอยู่วัดก็เป๋นคนปิ๊กออกมาเป๋นคนดี บางคนเป๋นโจ๋รกลับเป๋นดีคนดีออกมา ในพระพุทธศาสนาตี้พระพุทธเจ้าเฮานั้นได้แป๋งไว้ ก็คือวัดวาอารามตี้เฮาอาศัยปัจจุบัน จุบันเนี่ย เนี่ย เพราะฉะนั้นเปิ้นจึงบอกว่า อันเนี้ยมันเป๋นธรรมตี้สอนจิตสอนใจ๋เฮา ศรัทธาญาติโยมตังหลาย สอนจิตสอนใจ๋เฮา อี่ป้ออี่แม่ หื้อเฮานั้นเป๋นสอนจิตสอนใจ๋ หื้อเฮาเนี่ยจะหื้อได้ หื้อเฮาประกอบคุณงามความดี หื้อประกอบคุณงามความดี อี่ป้ออี่แม่ตังหลาย คนเฮานั้นจะมีสองตั๋วติดกั๋น ก็คือบุญและบาป ฮับกั๋นหลากั๋นไป ศรัทธาญาติโยม บุญกับบาปตี้เฮาได้ทำไปตึงวัน อย่างเมื่อเจ๊าเนี่ย เฮาจะไปทำบุญเนี่ย มันก็เป๋นบุญ เฮาก็จะมีฮับปัน ฮับตึงบุญ ฮับตึงบาป จะฮับอันใดนักอันใดน้อยนั้น เหมือนกับว่าเฮาจะไป เฮาไปต้งไปนา เหมือนกับเฮาเข้าตี้นอนเนี่ย ถ้าเฮาบ่อาบน้ำ บ่ซ่วย บ่ล้าง ตี้นอนเฮาก็จะเปอะจะเปื้อน ตี้นอนเฮาก็เปรียบเหมือนจิตเหมือนใจ๋เฮาเนี่ย ศรัทธาญาติโยม เหมือนจิตเหมือนใจ๋เฮาเนี่ย จิตใจ๋เฮาถ้าบ่ชำระบ่ล้างมัน มันก็จะแปะจะเปื้อน จะไปติ๊กๆ ถ้าเฮาหมั่นแปะ หมั่นล้างมัน จิตใจ๋ของคนเฮามันก็บ่งามไปติ๊กๆ อย่างอาตมาภาพนะ ตื่นเจ๊ามาก็ต้องไหว้พระสวดมนต์ ผ่อก้วยล้างกำน้อยกำน้อย วันนึ่งมันก็จะเป๋นคนใสคนสะอาดขึ้นมาก็ได้ สิ่งตี้เฮาได้พบได้หัน ถ้าเฮาได้มาฮู้ได้หัน บางครั้งเฮาก็ไปละไปซ่วยไปล้างมัน มันก็จะดีขึ้นเนี่ย ศรัทธาญาติโยม เนี่ย อี่ป้ออี่แม่ อาตมาภาพจึงเอาธรรมตี้ว่าหมอกเมืองเมืองนั้นมาเตสน์หื้อศรัทธาญาติโยม โดยมีต้านเจ้าภาพก็แม่ศรีทร หนองบัว ชัยปราการ และแม่เสาวลักษณ์ บ้านแม่ทารบเนาะ ชัยปราการ ได้เป๋นเจ้าภาพสองเกอ เปื้อจะได้เอาบุญกุศลตานอานิสงส์ธรรมผูกนี้ ตานไปหาป้อ ตานไปหาแม่ ตานไปหาเตวบุตรเตวดา ตานไปหาเจ้ากรรมนายเวร ศรัทธาญาติโยม ธรรมเรื่องนี้ก็จบตัดตี้นี่ และขอบคุณศรัทธาต้านผู้ฟังตังหลายตี้ได้ฮอมเกี่ยวกับติดทองพระเจ้า ติดทองพระเจ้า ศรัทธาญาติโยม แผ่นละ 20 บาท วันนี้คงจะแล้วแหละ ศรัทธาญาติโยม ติดทองพระเจ้า แป๋งลายแต้นพระ แป๋งลายแต้นพระ เปิดโลกตวย ตก 62,000 ต้านตังหลาย พระเจ้านี้อาตมาภาพมาอยู่เมื่อสมัยอาตมาภาพย่างก้าวมา ก็เลยติดทองมันนี้หน้อย แล้วก็จะหื้อศรัทธาไหว้สา อาตมาภาพก็จะได้ทำบุญปุ้น แม่เก้าเปง ศรัทธาญาติโยม ก็จะว่าผู้ฟังของรายการวันติ๊กของพระครูวรธรรมนาถ ตี้กิ๋นได้ตานฮ่วมกั๋นมา เฮาก็จะปากั๋นมากิ๋นมาตานและสืบจะต๋ายนี่ หื้อศรัทธาญาติโยมขึ้นสีขาวเฮาตวยเนาะ หลังจากปุ้น เฮาได้ตานตวยกั๋นแล้ว จะมากี่คน อาจมา 10 อาตมาก็จะสืบๆ นะเน่อ เนาะ ศรัทธาญาติโยม เฮาก็นิมนต์ตุ๊เจ้าสัก 10 ปายกา แล้วแต่บุญวาสนาตี้มา อาตมาภาพก็หื้อสืบจะต๋า ก็เตสน์ธรรมหื้อพูง ธรรมจะต๋า เตสน์ธรรมเรียบร้อย เฮาก็จะสืบจะต๋า หื้อศรัทธาญาติโยมทุกท่านทุกคนตี้มาตานทองพระเจ้าตี้เฮาได้ติดกั๋น นี่ก็ขอบคุณศรัทธาญาติโยมตี้ฮ่วมกิ๋นฮ่วมตานเน่อ ตังศิลาพร แม่สุขแก้วเขาก็ดี แม่เพ็ญขาวแต้วก็ดี แม่อำพรเขาก็ดี ตลอดเถิงแม่จงดีก็ดี แม่บัวพัดก็ดี หลายๆ คน แม่สีทอนเขาก็ดี หลายผู้หลายคน ตังมาตังแม่ริมก็ดี เนี่ย ป้ออ้ายแม่น้อยเขาเนาะ แม่ หลายผู้หลายคน มาตังแพทย์ แม่พดแผวฮอดปู้น พดแผว หลายๆ ตี้หลายตางตี้ผู้ฟังอาตมาภาพเนาะ เอาละ ศรัทธาญาติโยมเนาะ อาตมาภาพก็ใจ๊เวลาตี้เหลือนี่อู้จ๋ากับศรัทธาญาติโยม ใผจะโทรก็โทร เอ้า ตะกี้สุมาเนี่ยติ๊ดผิดนะ ตะกี้ติ๊ดผิดตี้โทร เอ้า ใผจะเป๋นสายแรก 0828857225 จะ 6 โมงแล้วเน่อ ใค่แหม 15 นาที อาตมาภาพก็จะต้องออกก่อน 5 นาที อ้าว ใผจะโทรก็โทร โทรเข้ามาเน่อ 0828857225 อ้าว ใผจะว่าจะใด ฟังอยู่ตี้ไหน 5 โมง 41 แล้วเน่อ 5 โมง 41 ละ เอ้า โทรมาสายแรก 366 เจริญปอน แม่หยัง ปานีฝาง โอ้ แม่ตามีฝาง วันนี้ไปไหนได้ วันนี้บ่ได้ไปไหนเจ้า ขอบคุณแม่ปานีตี้ติดต๋ามอาตมาภาพเน่อ เจ้า ว่าเป๋นก๋ำลังใจ๋หื้อต้านพระครูนะเจ้า แล้วก็ขออนุโมทนาตี้เปิ้นได้ฮ่วมศีลฮ่วมตานกั๋นนะเจ้า ได้บุญเหมือนกั๋นเน่อ สาธุเจ้า สายต่อไป เจริญปอน ครับ ไหว้สาครับ ป้อบุญธรรม ป้อบุญธรรมฝาง วัดโป่งหนอง เวียงป่าเป้าครับ โป่งหนอง โป่งหนอง เวียงป่าเป้า ครับผม จากฝางมาเวียงป่าเป้า เอ้า ขอบคุณป้อเน่อ หนาวก่อ ครับ ครับ ไหว้สาครับ เจริญปอน สายต่อไป เจริญปอน ไหว้สาครับ ท่านพระครู จากเวียงป่าเป้าก็มาน่าน แหม ป้อแหนนประเสริฐ ขอบคุณครับ เจ้าครับ ยินดีเน่อ ครับ ครับ ยินดีครับเน่อ ขอบคุณ ฟังแล้วก็ม่วนอกม่วนใจ๋ เข้าใจ๋ดีครับน้อง สาระประโยชน์ดีครับ อนุโมทนาสาธุเน่อ ขอท่านพระครูอยู่ดีมีสุข อายุมั่นยืนยาว ขอให้เจ้าออกต่อไปนะครับเน่อ ครับ ครับ สวัสดีครับเน่อ ผู้ทำเวลาพระครู ขอบคุณ สายต่อไป จากฝางมาเวียงป่าเป้า จากเวียงป่าเป้าน่าน เจริญปอน ท่านพระครู อยู่แม่สายทองไปมะขามป้อม วันนี้มาได้อยู่ได้ปะ โอ้ แม่สายทอง จากน่านมาบ้านโฮ่งบ่หั้น เจ้า โอ้ย เอาไว้ให้พระครูเนี่ย ยินดีเน่อ โอ้ แม่สงรักแม่น้อยมาได้ฮะ ฉันเข้าไปเนาะ ยินดี จ้า อนุโมทนาสาธุ สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่หยัง แม่หลงเจ้า แม่หลงลี แม่หลงลีเป็นบัวเจ้า จากห้วยกาญไปลี้เนาะ อนุโมทนาแม่หลงเน่อ ฟังตะกี้เนาะ ครับ ฟังตะกี้มาแล้วเนาะ ฟังแล้วเจ้า แล้วเจ้า อ๋อ ยินดีเน่อแม่เน่อ เจ้า เจริญปอน สายต่อไป จากลี้จะไปไหน เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง แม่บ้านโป่งหนอง เวียงป่าเป้าเจ้า โอ้ จากลี้สดไปโป่งหนอง เวียงป่าเป้าต่อ เจ้า ขอบคุณนะแม่เน่อ เจ้า อนุโมทนาบุญด้วยนะเจ้า เจริญปอน อ้อ จากแม่โป่งหนอง เวียงป่าเป้า จะไปตางใด เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยฟังอยู่นะเจ้า โอ้ จากเวียงป่าเป้าไปสะเมิงปู้นบ่หั้น แม่อุ๊ยอิน เจ้า แม่อุ๊ยฟัง ฟังอันบ้านทุ่งเรดิโอนะเจ้า ยินดีเน่อ เจ้าเปิ้นก็ฟังฮะ เจ้าของ ยินดีนะแม่เน่อ เจ้า สาธุเจ้า จากสะเมิงจะไปตางใด เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่สาวรักษ์นี่ เจ้า แม่สาวรักษ์เจ้า โอ้ จากสะเมิงสดไปชัยปราการมาหั้น เจ้า เจ้า ไหว้สาเจ้า ขอบคุณแม่สาวรักษ์เน่อ เจ้า บุญรักษา จากชัยปราการจะไปตางใดมา อ้อ ว่ามา เจริญปอน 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 แม่อยู่ไหน ฮัลโหล อยู่ตี้ไหน แม่มูลจ้ะ แม่มูล โอ้ แม่มูล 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 จาก แม่จะออมเอ็นออง แล้วกันบุญจื้อละอ่อนโอนเนื้อเดียวเจ้า ได้เลย ได้บอก ตี้ 8 เจ้า ได้เลยเน่อแม่เน่อ แม่มูล ศรีจอมทอง อนุโมทนาแม่มูลเน่อ แม่ปูจาทานแถม 300 เจ้า เออ เนี่ย สิทธิ์อาทิตย์หน้าเนาะ เจ้า เจ้า ยินดีนะแม่เน่อ เด็กมือถือที่ละอ่อนเอาเดินนะเจ้า เจ้า เจริญปอน เจ้า เจ้า ไหว้สาเจ้า จากไชยปราการไปจอมตอง อ่ะ เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แม่สุขแก้ว อยู่ดงหางนาคเจ้า โอ้ แม่สุขแก้ว แม่สุขแก้ว โอ้ แม่ปะต้อนสักเตี้ย จากจอมตองนี่ เฮาดงหาไปปู๊นดงหางนาค แม่สุขแก้ว ขอบคุณแม่สุขแก้วเน่อ ปี๋นี้เน่อ เจ้า เจ้า ต้านเจ้า เจ้า เจ้าหอมนั้นมีอยู่ก้า มีอยู่ เปิ้นจัดแล้ววันนี้ละ และลวดตานพวก หื้อเอาแม่สุขแก้วเข้ามาไปอู้อยู่เน่อ เจ้า เจ้า บุญสุขภาพแม่สุขแก้ว 500 เด้อเจ้า ได้ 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 อนุโมทนาแม่สุขแก้วเน่อ เดี๋ยวเจ้าขออันนั้นโดยเด้อ เจ้า เออ นึ่งจะโทรบอกเน่อ นึ่งจะโทรบอกเน่อ เจริญปอน อ้อ ปู๊นไปดงหางนาค จากหนองไฮไปดงหางนาค อ้อ เจริญปอน เอ้า จากดงหางนาคขึ้นบนดอยมาหั่น แม่เขียว แม่เขียว แม่บัวเขียว เออ ได้ยินอยู่เนาะ เออ ยินดีนะแม่บัวเขียวเน่อ เจริญปอน จากบนดอยห้วยส้มป่อย ไปตางใด เจริญปอน เจ้า หั่น เต็งแต๊เต็งว่าพระอาจ๋ารย์ เออ เต็งแต๊เต็งว่า นี่อยู่ตี้ไหน เต็งว่า เจ้าบ่ได้แล้วกาเจ้า แม่แดง แม่แดง เจ้า แม่แดง เต็งว่าสายแรกบ่ติด แดงหัวฝาย โอ้ จากแม่แดง เอาจากดอยปู๊นลอดจอมตอง ปะสดไปแม่วางมาหั่น อนุโมทนาแม่แดงเน่อ เจ้า เจ้า ฟังกู้อาทิตย์นะเจ้า เออ ยินดีแม่แดงเน่อ เจ้า อันนี้ นี่แฟนทองแท้เนาะ เจ้า เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า จากแม่วางไปตางใด อยู่ไหน มาตางป่าห้า นี่ค่ะ ตำบลสุเทพเจ้า โอ้ แม่จรูนกั๋นเนี่ย เจ้า โอ้ จากแม่วางสดเข้าในเมืองมาหั่น ป่าห้าดอยสุเทพ เจ้า ยินดีกับแม่จรูนเน่อ ว่ามา แล้วท่านวันนี้ไปไหนเจ้า วันนี้ต๋อนเย็นนี่จะไปประชุมอยู่ หลังเตี้ยงนี่ไปประชุมแล้วแม่ ต๋อนเจ๊านี่อยู่ เจ้า เจ้า ยินดีเน่อ เออ อันก็เลิกเนาะ เออ ได้ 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 อนุโมทนาสาธุนะแม่เน่อ เจ้า สาธุเจ้า จากป่าห้าดอยสุเทพไปตางใด เจริญปอน ไหว้สาเจ้า แม่อยู่ไหน อยู่บ้านดงป่าซางเจ้า ดงป่าซาง สันป่าตองนะแม่เนาะ เจ้า โอ้ ฟังอยู่เน่อ ดงป่าซาง แม่หยังหา แม่คำเจ้า โอ้ แม่คำฟังเมินแล้วกา เมินแล้วเจ้า ฟังกู้ต๋นกู้องค์เจ้า โอ้ ยินดีกับดงป่าซางแม่คำเน่อ เป๋นก๋ำลังใจ๋เน่อต้านเน่อ ขอบคุณเน่อแม่เน่อ เจ้า บุญรักษา เอ้า อาตมาภาพจะปิดละ ศรัทธาญาติโยม เวลาหมดละ เวลาหมดละเน่อ ศรัทธาญาติโยมเนาะ แม่ปานีฝาง ป้อบุญธรรม เวียงป่าเป้า ปุ่งหนอง ป้อหนานประเสริฐ จังหวัดน่าน แม่สายทอง ห้วยกาญ แม่หลง อำเภอลี้ แม่นิด โป่งหนอง เวียงป่าเป้า แม่อุ๊ยอิน สะเมิง ฟังบ้านทุ่งเรดิโอ แม่สาวรักษ์ ชัยปราการ แม่ทารพ แม่เอาปอนนะ แม่มูล หนองไฮ ศรีจอมทอง แม่สุขแก้ว ดงหานาค ขอบคุณแม่สุขแก้วเน่อ ปี๋นี้เน่อ เป๋นเจ้าภาพกฐินหื้อ อนุโมทนาสาธุโดย แม่บัวเขียว แม่บัวเขียวบนดอยเน่อ ห้วยส้มป่อย แล้วก็แม่แดง หัวฝาย แม่วาง ป่าห้า แม่จรูน ดอยสุเทพ บ้านดงป่าซาง แม่คำ อนุโมทนาสาธุเน่อ เอ้า ศรัทธาญาติโยมเน่อ เอาปอนเน่อ เอาปอนเน่อ ศรัทธาญาติโยมเอาปอนเน่อ อี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยม เอาปอนเน่อ ท้ายที่สุดนี้อาตมาภาพก็ขออนุโมทนากับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมทุกท่าน ตี้ได้ติดต๋ามต๋ามตวยอาตมาภาพมาโดยตลอด และขอบคุณสะพานบุญตี้ติดทองพระเจ้า และก็แป๋งลายพระเปิดโลก ก็จ๋ำนวนเงิน 62,000 ศรัทธาญาติโยม วันนี้ช่างเปิ้นจะเอาสตางค์ละ วันนี้ช่างเปิ้นจะเอาสตางค์ละ อาตมาภาพก็ขอบคุณศรัทธาตี้ได้ร่วมทำบุญ ตี้อาตมาภาพได้อ่านพ่อง อ่านพ่องก็ขอสุมาอาภัยตวยเน่อ ศรัทธาญาติโยมเนาะ แล้วเฮาจะตานเดือนเก้าเป็ง มาเดือนเก้าเป็งมาตางนี้ จากนี้ก็ไปจอมตอง ไปหนองเหล่าดูได้หมด ศรัทธาญาติโยม งานมาพร้อมกั๋น เฮาสืบจะต๋ามเมื่อเจ๊าเอ๋ ศรัทธาญาติโยมก็จุดธูปจุดเตียน อาตมาภาพก็จะเตรียมของขวัญหื้อศรัทธาญาติโยมเล็กน้อย ต๋ามตี้อาตมาเฮากิ๋นข้าวเรียบร้อย ไปงานวันค่ำ วันนั้นน่ะ ศรัทธาญาติโยม งานมีหลายตี้ แต่ตี้นี่คงจะเป๋นงานรื่นเริง เฮาจะทำบุญสืบจะต๋าหื้อศรัทธาญาติโยมเนาะ เป๋นงานผู้ฟังรายการวันอาทิตย์ของพระครูวรธรรมนาถเนี่ย จะมากี่คนบ่ฮู้เน่อ มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นเนาะ ประกาศไว้เมินๆ ก็เอามือสิบนิ้วมาร่วมบุญร่วมกุศลกั๋น เตียศรัทธาญาติโยมตี้หื้อเฮามา ก็ขอเป๋นบุญเป๋นกุศลก้ำจูอุดหนุนไปใจ้ๆ เน่อ เอาละเน่อ ตั้งอกตั้งใจ๋ฮับปอนเน่อ แม่ศรีทร ตลอดก็แม่สาวรักษ์เน่อ เอวัง โหนตุ ดีละ อัจจะในวันนี้ก็หากเป๋นวันดี ดิถีอันวิเศษ เหตุนั้นก็หมายมีแม่ศรีทรและแม่สาวรักษ์ อำเภอไชยปราการ ได้มาปู๋จาเอาพระธรรมเตสนาผูกนี้ เปื้อจักทำบุญอุทิศส่งกุศล หื้อกับป้อเกิดแม่เกิดเจ้ากรรมและนายเวรก็ดี ขออัญเจิญป้อเกิดแม่เกิดเจ้ากรรมและนายเวรของแม่ศรีทรและแม่สาวรักษ์ จงมารับทราบอนุโมทนากุศลในคราวครั้งนี้ก็ดี ขอหื้อเป๋นบุญเป๋นกุศล ค้ำคูอุดหนุนของแม่สาวรักษ์แม่ศรีทร ตั้งแต่นี้เป๋นต้นไป ก็ขอหื้ออยู่ดีมีสุขเตี้ยงแต๊ดี กำบาลีพระพุทธเจ้าตรัสเตสนาว่า ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง